މިއަދު ދަނގެއްޗަށް ވަޑައިގެންފަވާއިރު، މާދަމާ ދެ ރަށަކަށް ވަޑައިގަންނަވާނެ. އެއީ މަހިބަދޫއާ އަދި އޮމަދޫ. އަދި ދަނގެއްޗަށް ރައީސުލްޖުމްހޫރިއްޔާ މިއަދު ވަޑައިގަތުމުން ރައްޔިތުންގެ ފަރާތުން ވަނީ ވަރަށް ހޫނު މަރުޙަބާއެއް ދަންނަވާފަ. މިގޮތުން ރަށުގެ ވަރަށް ގިނަ އަދަދެއްގެ ރައްޔިތުން ބަނދަރު ސަރަހައްދަށް ނިކުމެ ރައީސުލްޖުމްހޫރިއްޔާއަށް މަރުޙަބާ ދެންނެވުމުގަ ވަނީ ބައިވެރިވެފަ. އަދި އެހެން ރަށާ ތަފާތުކޮށް، މި ރަށަކީ ވަރަށް ސަގާފީ ކަންކަމަށް ވެސް ލޯބި ކުރާ ރައްޔިތެއް ދިރިއުޅޭ ރަށަކަށް ވީހިނދު، މި ރަށުން ފެނިގެން ދިޔައީ ސަގާފީ ހަރަކާތްތަކާ އެކީގަ ރައީސުލްޖުމްހޫރިއްޔާއަށް މަރުޙަބާ ދެންނެވުމުގެ ހަރަކާތްތައް. އެގޮތުން އިހުގަ ދިވެހިން ކޮށްއުޅުނު ބައެއް މަސައްކަތްތައް ދައްކުވާދިނުމުގެ ޚާއްޞަ ހަރަކާތްތަކެއް ދަނގެތީ ބަނދަރު ސަރަހައްދުން ފެނިގެން ދިޔަ. ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ އެ ހަރަކާތްތައް ވެސް ބައްލަވާލައްވާފަ. އަދި ދަނގެއްޗަކީ ގާތްގަނޑަކަށް 1400އެއްހާ މީހުންގެ އާބާދީއެއް އޮތް ރަށެއް. މި ރަށުގެ ރައްޔިތުން ކޮށްއުޅޭ މަސައްކަތްތަކަށް ބަލާއިރުގަ ބޮޑަށް މި ރަށު ޓޫރިޒަމް ނުވަތަ ލޯކަލް ޓޫރިޒަމް ފުޅާވަމުން އަންނަ ރަށެއްކަން ފާހަގަކޮށްލެވޭ. ވުމާއެކީގަ މިފަދަ ރަށްރަށުގަ ސަރުކާރުގެ މަޝްރޫއުތައް ކުރިއަށް ގެންދާއިރުގަ ޚާއްޞަ ގޮތެއްގަ ލޯކަލް ޓޫރިޒަމް އިތުރަށް ފުޅާކޮށް ކުރިއެރުވުމަށްޓަކާ ދޭ އަހައްމިޔަތުކަން ވަރަށް ބޮޑަށް އިތުރު. އަދި މިގޮތުން ރައީސް މި ރަށްރަށަށް ވަޑައިގެން ދެއްކެވި ބައެއް ވާހަކަފުޅުތަކަށް ބަލާއިރުގަ، ލޯކަލް ޓޫރިޒަމް ފުޅާވެ ކުރިއަރަމުން އަންނަ ރަށްރަށުގަ އެކަމުގެ މި ސަރުކާރުން ކުރިއަށް ގެންދާ މަޝްރޫއުތަކުގެ ތެރެއިން ވީހާވެސް ބޮޑަށް ތިމާވެއްޓާ ރައްޓެހި މަޝްރޫއުތައް ކުރިއަށް ގެންދިއުމުގަ އިސްކަން ދެއްވާ ކަމުގަ ވިދާޅުވި. މިގޮތުން ލޯކަލް ޓޫރިޒަމްގެ ތެރޭގަ މި އިއާދަކުރަނިވި ހަކަތާގެ ކަންކަން ހިމެނުމަށް ރައީސް ވަނީ އެދިވަޑައިގެންފަ. ރައީސް ވަނީ ރާއްޖޭގަ މީހުން ދިރިއުޅޭ ރަށްރަށު މި ސަރުކާރުގެ 5 އަހަރު ދުވަހުގެ ތެރޭގަ ހަކަތާގެ ދާއިރާއިން 33% އިއާދަކުރަނިވި ހަކަތަ ހާސިލު ކުރުމުގެ އަމާޒަށް މަސައްކަތް، އެ އަމާޒު ހާސިލު ކުރައްވާނެ ކަމުގަ ވިދާޅުވެފަ. މިގޮތުން މި ދާއިރާއިން ވަރަށް ގިނަ މަސައްކަތްތަކެއް ސަރުކާރުން ފައްޓަވައިގެން ކުރިއަށް އެބަދޭ. އެކި އެކި މަޝްރޫއުތަކުގެ ތެރެއިން އިއާދަކުރަނިވި ހަކަތަޔަށް ވާސިލު ވުމަށްޓަކާވެސް ކަންކަން އެބަ ކުރައްވާ. އެހެންކަމުން ދަނގެތި ފަދަ ޓޫރިޒަމް ފުޅާވަމުން އަންނަ ރަށްރަށުގަ އިއާދަކުރަނިވި ހަކަތާގެ މަޝްރޫއުތައް ކުރިއަށް ގެންދިއުމަށް ސަރުކާރުން ވަރަށް ޚާއްޞަ އަހައްމިޔަތުކަމެއް ދެއްވާ. އަދި ރައީސުލްޖުމްހޫރިއްޔާ މިރަށަށް ވަޑައިގެން ވަނީ އަތޮޅުގެ ބައެއް ރަށްރަށުގެ ކައުންސިލްތަކާ އަދި އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީތަކާ ވެސް ބައްދަލުކުރައްވާފަ. މިގޮތުން ރައީސުލްޖުމްހޫރިއްޔާ ބައްދަލުކުރެއްވި ބައެއް ރަށްރަށުގެ ތެރޭގަ މަންދޫ، ދިއްދޫ، ފެންފުށި ފަދަ ރަށްރަށް އެބަ ހިމެނޭ. އަދި ދަނގެތި ކައުންސިލާ ވެސް ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ ބައްދަލުކުރައްވާފަ. އެ ރަށްރަށުގެ ކައުންސިލްތަކާ ބައްދަލުކުރައްވާ ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ އެ ރަށްރަށުގެ ތަރައްގީއަށް ކުރެވެމުން އަންނަ މަސައްކަތްތަކުގެ ކަންކަން އޮޅުން ފިލުއްވާފަ. މިގޮތުން އެ ރަށްރަށުގެ ރައްޔިތުންގެ ކުރިއެރުމާ ތަރައްގީއަށްޓަކާ ކުރެވެނީ ކޮންކޮން މަސައްކަތްތަކެއްކަމާ، އަދި ކައުންސިލްތަކަށް ދިމާވެފައިވާ އެންމެ ބޮޑެތި ދަތިތައް، ރައްޔިތުންނަށް ޚިދުމަތް ދިނުމުގަ ކައުންސިލްތަކަށް ކުރިމަތިވާ ގޮންޖެހުންތައް ދެނެގަނެ، އެކަންކަން ހައްލު ކުރުމަށްޓަކާ ސަރުކާރުގެ ތެރެއިން ކޮށްދެވޭނެ ކަންކަން ވަރަށް ބޮޑަށް އޮޅުން ފިލުއްވަމުން ގެންދަވާ. އަދި ރައީސް ކައުންސިލްތަކަށް ދެއްވާ ޔަގީންކަމަކީ، އެ ރަށްރަށުގަ ކުރުމަށް ސަރުކާރުން ކަނޑައަޅުއްވާފައިވާ މަޝްރޫއުތައް ހަމަ އެގޮތުގަ ކުރިއަށް ގެންދަވާނެކަން. އެ ޔަގީންކަން ރައީސް ދެއްވި. މިގޮތުން ބައެއް ރަށްރަށުގެ ކައުންސިލްތަކުން ރައީސުލްޖުމްހޫރިއްޔާ ބައްދަލުކުރައްވާ ވަނީ އެ ރަށްރަށުގަ މި ކުޅިވަރުގެ ބައެއް ވަސީލަތްތައް ތަރައްގީ ކުރުމާ، ހިނަވާގެ ތަރައްގީ ކުރުމާ، ބަނދަރުގެ ޖާގަ ނެތުން ފަދަ ކަންކަމަށް ހައްލު ހޯދާދިނުމަށް އެދިވަޑައިގެންފަ. މީގެއިތުރުން ރަށްގިރުމުގެ މައްސަލަތައް ހައްލުކުރުން ފަދަ ކަންކަން ހިމެނޭ. ރައީސުލްޖުމްހޫރިއްޔާ ދެއްވާފައިވާ ޔަގީންކަމަކީ އެ ހުރިހާ މައްސަލަތަކަށް ވެސް އަދި ރައްޔިތުންނަށް ދަތިވާ ހުރިހާ މައްސަލަތަކަށް ވެސް ސަރުކާރުން ހައްލެއް ގެނެސްދެއްވާނެކަން. ޚާއްޞަ ގޮތެއްގަ ބޯހިޔާވަހިކަން ފަދަ އަދި ރަށްރަށުގެ ތައުލީމީ ނިޒާމުގެ ތެރެއިން މަލްޓިޕާޕަސް ހޯލް ނެތުމާ އަދި އެއްދަންފަޅިއަށް ސްކޫލްތައް ބަދަލުކުރުމަށްޓަކާ ދިމާވާ ޖާގައިގެ ދަތިކަމާ، ސިއްހީ ޚިދުމަތުގެ ތެރެއިން ލެބޯޓްރީގެ ޚިދުމަތް ނެތުމާ އަދި ގިނަ ދުވަސްވެ ބާވުމުގެ ސަބަބުން ސިއްހީ މަރުކަޒުތަކުގެ އާބާތުރަ ފިލުވަން ޖެހިފައި ހުރުމާ، ޖާގައިގެ ދަތިކަން ނެތުން ފަދަ މައްސަލަތަކަކީ ވެސް ރައީސުލްޖުމްހޫރިއްޔާ ރަށްރަށަށް މި ވަޑައިގަންނަވާއިރުގަ ކައުންސިލްތަކުގެ ވަރަށް ބޮޑެތި ޝަކުވާތަކެއް އަދި މި ޒަމާންތަކެއް ވީ މައްސަލަތަކެއް. އެހެންނަމަވެސް މިހާތަނަށް ސަރުކާރުތައް ބަދަލުވެގެން ދިޔައިރުވެސް ހައްލު ނުވެ ހުރި މައްސަލަތަކެއް. ރައީސް ދެއްވާފައިވާ ޔަގީންކަމަކީ އެކަންކަމަށް ހައްލެއް ހޯއްދަވާ ދެއްވާނެކަން. އަދި ރައީސުލްޖުމްހޫރިއްޔާ ކައުންސިލްތަކާ މި ބައްދަލުކުރައްވާ ބައްދަލުކުރެއްވުންތަކާ އަދި ރަށްރަށަށް މި ވަޑައިގަތުމުގެ ތެރެއިން ވެސް ފާހަގަވާ އަނެއް މައްސަލައަކީ، ރަށްރަށުގަ އިމާރާތްކޮށްފައިވާ ކައުންސިލް އިމާރާތްތަކަކީ ވަރަށް ޒަމާންވީ ޖާގައިގެ ގޮތުން ވަރަށް ބޮޑެތި ދަތިތަކެއް ކުރިމަތިވެފައިވާ ކައުންސިލް އިދާރާތަކެއްކަން. އަދި ވަރަށް ދުވަސްވީ ތަންތަން ބާވެ، އަދި ތަންތަނުގެ ޖާގައިގެ ދަތިކަން ނެތުމުގެ ސަބަބުން ރައްޔިތުންނަށް ބޭނުންވާ ފުރިހަމަ ޚިދުމަތެއް ފޯރުކޮށްދިނުމުގަ ވަރަށް ބޮޑެތި ދަތިތަކެއް ކައުންސިލް އިދާރާތަކަށް ކުރިމަތިވޭ. މިގޮތުން ބައެއް ރަށްރަށުގަ ހުރި ކައުންސިލް އިދާރާތަކަކީ އެކީ އެންމެ ރޫމެއްގަ މި ކައުންސިލްގެ ހުރިހާ މެމްބަރުންނާ އަދި އިދާރީ މުވައްޒަފުން ވެސް ޚިދުމަތް ދެމުން އަންނަ ތަންތަން. އަދި ރައްޔިތުންނަށް ބޭނުންވާ އިޖްތިމާޢީ އަދި އިޤްތިޞާދީ ޚިދުމަތްތައް ވެސް މި ފޯރުކޮށްދެމުން އަންނަނީ ހަމަ އެ ޖާގާގެ ދަތިކަން ނެތް ކައުންސިލްތަކުގަ. ވުމާއެކީގަ ސަރުކާރުން ވަނީ މިކަމަށް ހައްލެއް ގެނެސްދިނުމަށްޓަކާ މަސައްކަތްތަކެއް ފައްޓަވާފަ. މިގޮތުން 50 ކައުންސިލެއް އިމާރާތްކުރުމުގެ މަސައްކަތް ވަރަށް އަވަހަށް ފެށުމަށްޓަކާ އެކަމުގެ މަސައްކަތްތައް ސިޓީތަކާ އިދާރީ ދާއިރާތައް ހިންގުމަށް އާއްމު މަސައްކަތްތަކާ ބެހޭ ވުޒާރާ ހަވާލުކޮށްގެން ކުރިއަށް އެބަ ގެންދަވާ. އަދި ރައީސް ވަނީ މި ދައުރުގެ ތެރޭގަ މިދެންނެވި ގޮތަށް ބާވެ ހަލާކުވެފަ ހުރި ނުވަތަ ޖާގައިގެ ދަތިކަން ނެތް ކައުންސިލްތަކުގެ ޖާގައިގެ ދަތިކަން ހައްލުކޮށްދިނުމަށްޓަކާ އާ އިމާރާތްތައް ކައުންސިލަށް އަޅާ ދެއްވާނެ ކަމުގަ ވިދާޅުވެފަ. މިގޮތުން ގާތްގަނޑަކަށް ސަތޭކައެއްހާ ކައުންސިލް އިމާރާތް ރަށްރަށުގަ އަޅާ ދެއްވާނެ ކަމުގެ ޔަގީންކަން ރައީސް ވަނީ ދެއްވާފަ. މިކަމަށްޓަކާ ބިޔަ މަޝްރޫއެއް މި ފެށުމުގެ ގޮތުން، މިކަމާ ގުޅޭ ހުރި ބައެއް މަސައްކަތްތައް ސަރުކާރުގެ ތެރެއިން ހިނގަމުން ދާކަން ސިޓީތަކާ އިދާރީ ދާއިރާތައް ހިންގުމާ އާއްމު މަސައްކަތްތަކާ ބެހޭ ވުޒާރާއިން ވެސް ވަނީ ވިދާޅުވެފަ. އަދި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ރަށްރަށުގެ ރައްޔިތުންނާ ބައްދަލުކުރުމަށްޓަކާ ވެސް ވަރަށް ޚާއްޞަ އަހައްމިޔަތުކަމެއް ދެއްވާ. މިގޮތުން ރަށްރަށުގެ ރައްޔިތުންނާ ބައްދަލުކުރައްވާ ބައްދަލުކުރެއްވުންތަކުގަ ރާއްޖޭގަ އެމަނިކުފާނު ގެންގުޅުއްވާ ސިޔާސަތުތައް ކަށަވަރު ކުރުމަށްޓަކާ ކުރައްވާ މަސައްކަތްތައް ހިމެނޭ. އަދި އަންނަ އަހަރަކީ ބޯހިޔާވަހިކަމުގެ މަޝްރޫޢުތައް ކުރިއަށް ގެންދާނެ. މީގެ އެއްވެސް ޒަމާނެއްގެ ރާއްޖޭގަ އެ މަޝްރޫޢުތައް ހިންގާފަ ނުވާ މިންވަރަށް މަޝްރޫޢުތައް ބޯހިޔާވަހިކަމުގެ ދާއިރާ ހިންގާނެ އަހަރެއް ގޮތުގަ ރައީސް ވަނީ ފާހަގަކުރައްވާފަ. އެހެންކަމުން އަންނަ އަހަރުގަ ރާއްޖޭގެ ހުރިހާ ސަރަހައްދެއްގަ މިދެންނެވި މަޝްރޫޢުތައް ކުރިއަށް ދާނެ. ވުމާއެކީގަ ރަށްރަށުގަ މިފަދަ މަޝްރޫޢުތައް ކުރިއަށް ގެންދާކަން ރައްޔިތުންނަށް ވަރަށް ބޮޑަށް އެނގުން ވާނެކަން އެމަނިކުފާނު ފާހަގަކުރެއްވި. އަދި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު މިހާރު މި ވަނީ އަލިފްދާލު ދަނގެތީގެ ރައްޔިތުންނާ ބައްދަލުކުރެއްވުމަށްޓަކާ މި ސަރަހައްދަށް ވަޑައިގެންފަ. އެހެންކަމުން އަޅުގަނޑު މިހާ ހިސާބުން ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދެނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު އަލިފްދާލު ދަނގެތީގެ ރައްޔިތުންނާ ބައްދަލުކުރުމަށްޓަކާ ބާއްވާ ޚާއްޞަ ރަސްމިއްޔާތު އަދި ދަނގެތީގެ ނަރުދަމާ ނިޒާމުގެ ޚިދުމަތް ފެށުމުގެ ރަސްމިއްޔާތު. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. إنا فتحنا لك فتحا مبينا ليغفر لك الله ما تقدم من ذنبك وما تأخر وما تأخر ويتم نعمته عليك ويهديك صراطا مستقيما وينصرك الله نصرا عزيزا. هو الذي أنزل السكينة في قلوب المؤمنين، في قلوب المؤمنين ليزدادوا إيمانا مع إيمانهم. ولله جنود السماوات والأرض وكان الله عليما حكيما. ليدخل المؤمنين والمؤمنات، ليدخل المؤمنين والمؤمنات جنات تجري، جنات تجري من تحتها الأنهار، تحتها الأنهار خالدين فيها ويكفر عنهم، ويكفر عنهم سيئاتهم وكان ذلك عند الله فوزا عظيما. صدق الله العظيم. ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، އަރިހުގަ ވަޑައިގެން ތިއްބެވި ވަޒީރުންނާ އެހެނިހެން އިއްޒަތްތެރިން، މި ޖަލްސާގަ ބައިވެރިވަޑައިގަންނަވާ އެންމެހާ ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ރިޔާސީ ދައުރުގެ މިހާ ކުރީކޮޅު މިރަށަށް ވަޑައިގެންނެވި ފުރަތަމަ ވެރިޔަކީ ތިޔަ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. އަރިއަތޮޅު ދެކުނުބުރީގެ ރަށްތަކަށް މަނިކުފާނު ކުރައްވަމުން ތިޔަ ގެންދަވާ ދަތުރުފުޅުގަ ދަނގެތި ހިޔާރު ކުރައްވާ މިރަށަށް ވަޑައިގެންނެވީތީ، މަނިކުފާނާ މެދުގަ އަޅުގަނޑުމެންގެ ހިތުގަ އުފެދުނު ލޯބި އެތައް ގުނައަކަށް އިތުރުވެގެން ހިނގައްޖެ. މަނިކުފާނާ މަނިކުފާނުގެ އަރިހުގަ ވަޑައިގެންނެވި އެންމެހާ އިއްޒަތްތެރިންނަށް ދަނގެތީ ރައްޔިތުންގެ ނަމުގަ ވަރަށް ހޫނު މަރުޙަބާއެއް ދަންނަވަން. މި ޖަލްސާ ފެށުމުގެ ގޮތުން ޤުރުއާން ކިޔަވާ ވިދާޅުވީ، މިރަށު މިސްކިތު އިމާމް މުޙައްމަދު ޒަޔާން. މި ޖަލްސާ ހުށަހެޅުމުން މި ދަނީ އަޅުގަނޑު ފާތިމަތު މުޙައްމަދު. މި ޖަލްސާގަ ކުރިއަށް އޮތީ މަރުޙަބާ ދެންނެވުމުގެ ގޮތުން ދަނގެތީ ކައުންސިލްގެ ސެކްރެޓަރީ ޖެނެރަލް މުޙައްމަދު މުސްތައުޞިމް ބިއްލާހްގެ ވާހަކަފުޅު ދެއްކެވުން. މުޙައްމަދު މުސްތައުޞިމް ބިއްލާހް. بسم الله الرحمن الرحيم. ޙަމްދު ސަނާ ޙައްޤުވެގެން ވަނީ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތަށް. މި އުއްމަތަށް ކައުކުރެއްވި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަން. އަދި މި ދުޢާގަ އެކަލޭގެފާނުގެ އާލުންނާއި އަޞްޙާބުން ޝާމިލް ކުރަން. ރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، އެމަނިކުފާނާ އެކު މިރަށުގަ މިވަގުތު ތިއްބެވި އެންމެހާ ވަޒީރުން، މި ދާއިރާގެ އެމްޕީ، އަދި މި ޖަލްސާގަ ބައިވެރިވެލައްވާ ދައުލަތުގެ އިއްޒަތްތެރި އެހެނިހެން މެމްބަރުން، ހަމަ އެގޮތަށް މި ޖަލްސާގަ ބައިވެރިވެލައްވާ ކައުންސިލްގެ އެކިއެކި ކައުންސިލްތަކުގެ ރައީސުންނާއި މެމްބަރުން، މި ޖަލްސާ ދުރާ ގާތުން ބައްލަވަން ގެންދަވާ އެންމެހާ ލޮބުވެތި ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، އަޅުގަނޑުގެ ވާހަކަކޮޅަށް ދިއުމުގެ ކުރިން އެންމެ ފުރަތަމަ ވެސް މި ޖަލްސާ ތަޢާރަފްވެގެން ދިޔައިރުގަ ހުށަހެޅުނު ފަދައިން އަޅުގަނޑުމެން މިރޭ ހަގީގަތުގަ ވެސް ވަރަށް އުފަލުން ފޮޅިފަ މިތިބީ. އެއީ، ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު މިރަށަށް ދެއްވި އިސްކަމުގެ ސަބަބުން، މިއަތޮޅަށް ކުރެއްވި ދަތުރުފުޅުގަ އެންމެ ފުރަތަމަ މަންޒިލެއް ގޮތުގަ މިރަށް ޚިޔާރު ކުރެއްވީތީ، ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒަށް ވަރަށް ހޫނު މަރުޙަބާއެއް މިރަށުގެ ރައްޔިތުންގެ ނަމުގަ އަދި ކައުންސިލްގެ ނަމުގަ އަރިސްކުރަން. ހަމައެއާއެކު، ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ޒަޢާމަތުގަ މަސައްކަތް ކުރައްވާ އެންމެހާ ވަޒީރުންނާ މި ޖަލްސާގަ ބައިވެރިވެލައްވާ އިއްޒަތްތެރިންނަށް ޝުކުރާ މުބާރަކްބާދީ އަރިސްކުރަން. އާދެ، އަޅުގަނޑު ވާހަކަ މާ ދިގުކުރާކަށް ނެތީމު. މިރަށުގެ ރައްޔިތުންނަކީ ވަރަށްވެސް ތަރައްގީއަށް ފެންބޮވައިގެންފަ ތިބި ރައްޔިތެއް ދިރިއުޅޭ ރަށެއް. އެގޮތުން މިރަށުގެ ރައްޔިތުންގެ ހުވަފެންތައް ވަރަށްވެސް ބޮޑު، ވަރަށް ގިނަ ހުވަފެންތަކެއް ދެކެމުން އެބަ އާދެ. މިރަށުގެ ރައްޔިތުންގެ ހުވަފެންތަކުގެ ތެރޭގަ ކުލަޖައްސަން ވެފަ ހުރި ކަންތައްތަކުގެ ތެރޭގަ އެންމެ ފުރަތަމަ އެއްކަމެއްގެ ގޮތުގަ އަޅުގަނޑުމެން ފާހަގަކުރާ ކަމަކީ، މިރަށުގެ ބަނދަރުގެ އެކްސްޕެންޝަން. މިރަށުގެ ބަނދަރުގެ އެކްސްޕެންޝަން ހަމަޖެހިގެން އަންނައިރުގަ މިރަށު ރައްޔިތުން އުއްމީދުކުރާ ކަންތައްތަކެއް އެބަ ހުރި. އޭގެ ތެރޭގަ މިރަށުގެ ރަށްގިރުމުގެ މައްސަލަ ހައްލުވެގެން ދިއުން. ހަމަ އެއާއެކު މިރަށުގެ ރައްޔިތުން ކުދިބޮޑު އެންމެން މޫދަށް އެރޭނެ ބީޗެއް ތައްޔާރުވެގެން ދިއުން. މިރަށުގަ އޮޑިދޯނިފަހަރު މިހާރު އޮޑިދޯނިފަހަރަށް ތޮއްޖެހުން ލިބިފަވާ ލިބުމަށް ލުޔެއް އައުން. ހަމަ އެގޮތަށް ބަނދަރު ހިކިގެން ދާއިރުގަ، ބަނދަރު ބޮޑުވެގެން ދާއިރުގަ އެތާނގެ އިންޑަސްޓްރިއަލް ޒޯނެއް ގާއިމް ކުރެވޭނެ ދުވަހަކަށް އަޅުގަނޑުމެން މިތިބީ އިންތިޒާރު ކޮށްކޮށް. އާދެ، މި އިންޑަސްޓްރިއަލް ޒޯނުގަ އަޅުގަނޑުމެން އުއްމީދު ކުރަމުން މި ގެންދަނީ، މިހާރު މިރަށުގަ ހުރި ތޮއްޖެހުންތައް ވަރަށް ބޮޑަށް ފަހިވެގެން ދާނެކަމަށް އެކަމުގެ ސަބަބުން. އާދެ، މިރަށުގަ އެންމެ ފަހުން ގޯތި ދީފަ ވަނީ 2004 ވަނަ އަހަރު. މިރަށަކީ މިހާރު ތޮއްޖެހިފައި ރަށެއް. މިރަށުގެ އާބާދީއަކީ ގާތްގަނޑަކަށް 1200އެއްހާ މީހުން. އެހެން ނަމަވެސް، މިރަށުގެ ލިވިން ޕޮޕިއުލޭޝަނަކީ 2000 މީހުން. މިރަށަކީ އަރާ ފައިބާވުން ވަރަށް ގިނަ ރަށެއް، އިންފްލޯ ވަރަށް ހައި ރަށެއް. މިރަށުގަ ވަރަށް ގިނަ އިޤްތިޞާދީ ހަރަކާތްތައް ހިނގަމުން އެބަދޭ. މިރަށުގެ ރައްޔިތުން ނިހާޔަތަށް ގޯއްޗަށް ބޭނުންވެ ގޮވަމުން އެބަދޭ. މިރަށަށް މުހިއްމުވާ ދެވަނަ ކަމަކީ، މިރަށުގެ ރައްޔިތުންނަށް ބޯހިޔާވަހިކަން ފަހިކޮށްދިނުމަށްޓަކާ، މިރަށުގެ ފަޅުން 27 ހެކްޓަރުގެ ބިމެއް ހިކިގެން ދާނެ ދުވަހެއް. ހަމަ އެއާއެކު މި ބިމުގެ ސަބަބުން އެހެނިހެން ނަފާތައް މިރަށުގެ ރައްޔިތުންނަށް ލިބިގެން ދާނެ ދުވަސް. އެހެންވީމަ، އަޅުގަނޑުމެންގެ ވަރަށް ބޮޑު އާދޭހެއް މިއަންނަ އަހަރުގެ ބަޖެޓުގަ ހިމެނިގެން ނޫނީ، އެއާ ޖެހިގެން އަންނަ އަހަރުގެ ބަޖެޓުގަ ހިމެނިގެން މި މަސައްކަތުގަ ކުލަ ޖެހިގެން ދިއުމަކީ. އާދެ، ދަނގެތީގެ ތަޢުލީމު ފުޅާވެގެން ދާ ދިއުމުގަ އަޅުގަނޑުމެންނަށް މިވަގުތު އެންމެ ބޮޑު ގޮންޖެހުމެއް ގޮތުގަ ފާހަގަކުރެވިފަ ވަނީ، ދަނގެތީ ސްކޫލް ބާވެ ބޭނުން ނުކުރެވޭ ވަރަށް ގޮސްފަވުން. ދަނގެތީ އެންމެ ފުރަތަމަ މިހާރު ބޭނުން ކުރަމުން ދާ ހޯލް ވަރަށް ބޮޑަށް ބާވެ ފެން ލީކުވަމުން އެބަދޭ. ކުދިން ނުރައްކަލަށް ހުށައެޅޭ ފަދަ ހާލަތްތަކަށް ވެސް އެބަ އާދޭ. އެހެންވީމަ، މިކަމުގެ ސަބަބުން ދަނގެތީގެ ރައްޔިތުން ކުދިބޮޑު އެންމެން، ހާއްސަކޮށް ބެލެނިވެރިން ވަރަށް ބޮޑަށް ބޭނުންފުޅުވެފަ އެބަ ތިއްބެވި، މިރަށުގަ މަލްޓި ޕާޕަސް ހޯލެއް އެޅޭނެ ދުވަހަކަށް. މިކަމަކީ ބަޖެޓް ވެސް ކުރެވިފަ އޮތް ކަމެއް. އެހެންވީމާ، އަޅުގަނޑުމެން އުއްމީދަކީ ކުރިއަށް އޮތް އަހަރު މިކަމުގަ ވެސް ކޮންމެސް ވަރެއްގެ ކުލައެއް ޖެހިގެން ދާނެ ކަމަށް. ރައީސުލްޖުމްހޫރިއްޔާގެ މަސްވެރިކަމާ، ދަނޑުވެރިކަމާ، އިޤްތިޞާދީ ބޭނުންތަކަށް ފިޔަވާ، އެހެން ބޭނުންތަކަށް ފަޅުރަށްތައް ދޫކުރުމުގެ މާ ބެހޭ ގަވާއިދުގެ ދަށުން އަޅުގަނޑުމެން އެބަ އެދެމު އޮރިމަސް ފަރު މިރަށަށް ބޭނުން ކުރެވޭނެ ކަހަލަ ގޮތަކަށް އެ އިންތިޒާމްތައް ހަމަޖެހިގެން ދިއުން. ފެނުގެ ނިޒާމުގެ މަސައްކަތް މިވަގުތު މިވަނީ ގާތްގަނޑަކަށް ނިމިފަ. އެމަ ދަނގެތީގެ ރައްޔިތުން ވަރަށް ބޮޑަށް އެދިއެދި މިތިބީ މިއަދަކު މާދަމަޔަކު އެ ފެނުގެ ޚިދުމަތް ލިބޭނެ ކަމަށް. މިރަށު ކަލްޗަރަލް ސެންޓަރަކީ އިންޑިއާ ސަރުކާރުގެ ހިލޭ އެހީގެ ދަށުން ހަމަޖެހިފައިވާ 7.9 މިލިއަން ރުފިޔާގެ މަޝްރޫއެއް. އެ މަޝްރޫއު ހުއްޓޭ ކަހަލަ ލިޔުމެއް އަޅުގަނޑުމެންނަށް މިދިޔަ ހަފްތާގަ ލިބުނު. އެހެންވީމަ، ވަރަށް ގިނަ ބައެއްގެ ކަންބޮޑުވުމެއް، ވަރަށް ގިނަ ބައެއް މާޔޫސްވެފަ ތިބި ކަމެއް. އެހެން މިކަމުގެ ތަސައްލީއެއް މިރޭ ރައީސުލްޖުމްހޫރިއްޔާގެ ވާހަކަފުޅުގަ އަޅުގަނޑުމެންނަށް ލިބިގެން ދާނެ ކަމަށް އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ޔަގީން ކުރަން. ދަނގެތީ ކައުންސިލްގެ އާ އިމާރާތަކީ ވެސް ދަނގެތީ ކައުންސިލުން ނުހަނު ބޭނުންވެފައިވާ ކަމެއް. މިއަދުގެ ދަނގެތީ ކައުންސިލްގެ އިމާރާތުގެ ހާލަތަކީ ލަކުޑިކޮޅެއް ހުރިއްޔާމު އެ ލަކުޑިކޮޅެއްގަ ކަތުރުފަނި އަޅާފަ ހުރި ހާލަތުގަ މިއަދު އަޅުގަނޑުމެން ބޭނުން ކުރަމުން މި ގެންދާ އިމާރާތް މިހުރީ. އެހެންވީމަ މި އިމާރާތަކީ ވަރަށް ބޮޑަށް އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑު މުހުތާދަކަށް ވެފަ އޮތް ކަމެއް. އަޅުގަނޑު އެންމެ ފަހު ކަމެއް ގޮތަށް ފާހަގަކޮށްލާނަން، މިރަށަކީ ވަރަށް ގިނަ އަދަދެއްގެ ރައްޔިތުން ކުޅިވަރާ، ކަސްރަތާ، ހަމަ އެގޮތަށް ދުޅަހެޔޮކަމަށް މަސައްކަތް ކުރާ ރައްޔިތެއް ދިރިއުޅެމުންދާ ރަށެއް. މިރަށުގަ ބޮޑު ފުޓްބޯޅަ ދަނޑެއް ނެތުމަކީ މިރަށުގެ ރައްޔިތުންނަށް ލިބޭ ވަރަށްވެސް ނިކަމެތި ކަމެއް. އަޅުގަނޑުމެން އުއްމީދު ކުރަނީ ކުރިއަށް އޮތްތާނގަ އަޅުގަނޑުމެންނަށް ބޮޑު ފުޓްބޯޅަ ދަނޑެއް ހަމަޖެހިގެން ދާނެ ދުވަހަކަށް. އާދެ، އަޅުގަނޑުގެ ވާހަކަ މާ ދިގުކުރާކަށް ނެތީމު، އެހެން އައިޓަމްތަކަށް ވަގުތު ދިނުމުގެ ގޮތުން އަޅުގަނޑުގެ ދުޢާއަކީ މި ރާއްޖޭގެ ކަންކަން މިއަދަށްވުރެ މާ އޮމާންކޮށް ކުރިއަށް ދިޔުން. އަދި އަޅުގަނޑުމެންނަށް ވަރަށް ފަހި ފެހި މުސްތަޤްބަލެއް މި ޒަޢާމަތުގަ ލިބިގެން ދިޔުން. އަދިވެސް އެއްފަހަރު ރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާއަށް މިރަށަށް ވަޑައިގެންނެވީތީ، މިރަށަށް ބެހެއްޓެވި އޯގާތެރިކަމާ ގާތްކަމަށްޓަކާ ޝުކުރާ މުބާރަކްބާދީ ރައްދުކުރަން. މިހިސާބުން އަޅުގަނޑުގެ ވާހަކަކޮޅު ނިންމާލާނަން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ރައްޔިތުން އެދޭ ގޮތާ ބޭނުންވާ ކަންކަން ސެކްރެޓަރީ ޖެނެރަލްގެ ވާހަކަފުޅުން އެނގިގެން ހިނގައްޖެ. ޝުކުރިއްޔާ ސެކްރެޓަރީ ޖެނެރަލް މުޙައްމަދު މުސްތަޢުޞިމް ބިއްލާހް. މި ޖަލްސާގަ ދެން ވާހަކަފުޅު ދައްކަވާނީ ރައްޔިތުންގެ މަޖިލީހުގެ ދަނގެތީ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރ ޢަބްދުﷲ ރަޝީދު. އިއްޒަތްތެރި މެމްބަރ ޢަބްދުﷲ ރަޝީދު. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. ﷲއަށް ޙަމްދުކުރަން، ރަސޫލާއަށް ޞަލަވާތް ކިޔަވަން. ރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. އަޅުގަނޑު އެބެޔަކަށްޓަކާ އަބަދުވެސް ފަޚުރުވެރިވާ ދަނގެތީ ދާއިރާގެ ހީވާގި އެކުވެރި ރައްޔިތުން، ދައުލަތުގެ ވަޒީރުން، މިވަފްދުގައި ވަޑައިގެންނެވި ހުރިހާ ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އެންމެ ފުރަތަމަ އަޅުގަނޑު އަވަސްވެ ގަންނާނީ، ރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ މި ދާއިރާއަށް ވަޑައިގަތުމުން ތިޔަ ލޮބުވެތި ރައްޔިތުން ވިދާޅުވި ހޫނު މަރުޙަބާއަށްޓަކާ ނުހަނު އިޚްލާޞްތެރިކަމާއެއްކޮށް ޝުކުރު ދެންނެވުން. ޝުކުރިއްޔާ ލޮބުވެތި ރައްޔިތުން. ދިވެހިންގެ ހިތްވަރުގަދަ ރައީސް މި ދާއިރާއަށް ވަޑައިގެން ދެއްވާ، ރައްޔިތުން ބޭނުންވާ ކަންކަން އޮޅުންފިލުވާ ލައްވާ، ރައްޔިތުން ބޭނުންވާ ކަންކަމަށް އަވަސް ހައްލެއް ގެންނަވަން ނިންމެވީތީ، ނުހަނު އިޚްލާޞްތެރިކަމާއެކު ރައީސަށް ޝުކުރު ދަންނަވަން. ޝުކުރިއްޔާ ރައީސް. އާދެ، މިއަދަކީ ވަރަށް ތާރީހީ ދުވަހެއް. އަޅުގަނޑު މެމްބަރުކަން ލިބުނު ފަހުން ރައީސް މުޢިއްޒު އަރިހުގަ ދާއިރާގެ ރައްޔިތުންނާ ބައްދަލުކޮށްލެވޭ ފުރަތަމަ ފަހަރު. ހަމަ އެއާއެކު މިދަތުރުގެ ސަބަބުން ދާއިރާގެ އިތުރު ތަރައްގީ ރައްޔިތުން ބޭނުންވާ ކަންތައްތައް ފުރިހަމަވާނެ ކަމުގެ ޔަގީންކަން ލިބެއްޖެ. ދަންނަވަންތޯ، ދަނގެތި ދާއިރާގެ ރަށްތަކަކީ ވޭތުވެދިޔަ ދިގު މާޒީގަ އެކަހެރިވެ އަޅާލުމެއް ނެތް ބިކަވެފަވާ ރަށްތަކެއް. ހާއްސަކޮށް އޮމަދޫ، މަންދޫ، ދިއްދޫ، ދަނގެތި ހަތަރު ރަށަކީ ވެރިކަން ކުރެއްވި ބޭފުޅުންގެ ރާޑަރަށް ނާރާ ރަށްތަކެއް. މިހެން މިދެންނެވީ މިރަށްތަކުގެ ހާލަތު ހުރި ގޮތުން ވަރަށް ދެރަ މިހެން ދަންނަވަން ޖެހުނީތީ. ނަމަވެސް މީ ހަގީގަތް. މިއަދު އުފާވެރި ދުވަހަކަށް މިވަނީ، ރައީސް ތިޔަބޭފުޅުންގެ އަރިހަށް މި ވަޑައިގެންނެވީ ތިޔަބޭފުޅުން ބޭނުންވާ ކަންތައްތައް ސީދާ އެމަނިކުފާނު އޮޅުންފިލުވާލައްވަން ބޭނުންފުޅުވާތީ. އެމަނިކުފާނު މިދާއިރާގެ ރަށްތަކަށް ބޭނުންވާ ތަރައްގީ ގެންނަވާނެ. ރައްޔިތުންގެ އަޑު އައްސަވާނެ. ރައްޔިތުން ބޭނުންތަކަށް އިޖާބަ ދެއްވާނެ. އަޅުގަނޑު އެމަނިކުފާނަށް ފުރިހަމަޔަށް އިތުބާރު ކުރަން. ކުރުގޮތަކަށް ދާއިރާގެ ލޮބުވެތި ރައްޔިތުން އެދޭ އެދުންތައް މިވަގުތު ރައީސްގެ އިޒުނަޔާއެއްކޮށް އަޅުގަނޑު ހިއްސާކޮށްލާނަން. އަލިފް ދާލް ދަނގެތި. އިނގޭތޯ؟ ދަނގެތީގަ ބަނދަރަކީ ފެށުނީއްސުރެ ބަނދަރުގެ ދަތިކަން ވަނީ އިހުސާސް ކުރެވިފަ. ވަރަށް ތަފްސީލުކޮށް ދެންމެ ދަނގެތީގެ އެސްޖީ ވެސް އެ ވިދާޅުވީ ބަނދަރުގެ ހާލަތު. ހަމަ އެއާއެއްކޮށް މިއަދު ދަނގެތީ ކައުންސިލާ އިއްޒަތްތެރި ރައީސް ބައްދަލުކޮށްލެވިއިރު، އެކަމުގެ ވަރަށް ފުރިހަމަ ޖަވާބުތަކެއް އަޅުގަނޑުމެން ލިބިގެން ދިޔަ. އަޅުގަނޑުގެ އުއްމީދަކީ، ދަނގެތީ ރައްޔިތުންގެ އުއްމީދަކީ، ފެށޭ އަހަރުގަ މިކަން ފެށިގެން ގޮސް ވީހާވެސް އަވަހަށް އެކަން ނިންމާލަދިނުން. ހަމަ އެއާއެއްކޮށް ކުރުކޮށް ދަންނަވާނަމަ އަނެއްކަމަކީ ގެދޮރުވެރިކަން. އަޅުގަނޑަށް އެނގޭ ދައުލަތުގެ ބަޖެޓު މިވަގުތުގެ ވަރަށް ތަން ނުދޭކަން. އެކަމަކު ތަން ދޭވަރަކުން މިކަންތައްތަކަށް ދަނގެތީގެ ބަނދަރާ ގެވަޅުގެ މައްސަލަ މީ އެންމެ ބޮޑު ދެ މައްސަލަ. މިކަމަށް ހައްލެއް ލިބިގެން ދިޔުން އަޅުގަނޑު އެދެން 2025، 2026 އަހަރު ނިމުމުގެ ކުރިން. ދެން އަޅުގަނޑު ޖެހިލާނެ އަޅުގަނޑު ދާއިރާގެ އަލިފް ދާލް އޮމަދު ވަރަށް ދެރަ މިހެން ދަންނަވަން ޖެހުނީތީވެސް. އަޅުގަނޑު ދަންނަވާނީ މީ ދޯކަށް ނުވާނެ. ވޭތިވެދިޔަ އެއްވެސް ރައީސްގެ ލޮލަށް ނުފެންނަ ރަށެއް އަލިފް ދާލް އޮމަދުއަކީ. ވަރަށް ބޮޑަށް މާފަށް އެދެން. އެހެން ރަށަކަށް ބުނާ ބޭއިންސާފެއް ނޫން. ހަމަ ނުފެންނަނީ އިނގޭތޯ. އާބާދީ ގޮތުން ބޮޑު ރަށެއް އަލިފް ދާލް އޮމަދުއަކީ. ސުނާމީގަ ބަނދަރު ހަލާކުވި ގޮތަށް ބަނދަރު އެއޮތީ އިނގޭތޯ. ކައިރީގަ ޖެހިޖެހިގެން ކުދިކުދި ރަށްރަށުގަ ދެފަރާތު ދެ ބަނދަރު ހަދާގެން ދިޔައިރުސް އޮމަދޫ މީހުންގެ އަޑު ނީވެނީ ކީއްވެތޯ ވެރިކަން ކުރެއްވި ބޭފުޅުންނަށް؟ އަޅުގަނޑަކަށް ނޭނގެ. ހަމަ އަޖާއިބެއް. އިންސާނުން އާދެ ރަށްރަށުގެ މީހުން އެގާ ހާލަތެއްގަ ބަހައްޓާކަށް ނުވާނެ. އޮމަދޫ ރައްޔިތުންގެ އުއްމީދަކީ އެ ބަނދަރު ރައްޔިތުން އެދިލައްވާ ގޮތަށް ދުރު މުސްތަގުބަލަކަށް ބޭނުން ކުރެވޭ ގޮތަށް އެކަން ފުރިހަމަވެގެން ވީހާވެސް އަވަހަށް މަސައްކަތް ނިންމާލަދިނުމަށް. އަޅުގަނޑު އުއްމީދު ކުރަން މިކަން އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ އެބޭފުޅުންނަށް ކޮށްދެއްވާނެކަމަށް. ހަމަ އެއާއެކު އަލިފް ދާލް އޮމަދުއަކީ ރާއްޖޭގެ ނިސްބަތުން ނުކުޅެދުންތެރިކަން ހުންނަ މީހުން ދިރިއުޅޭ އެންމެ ގިނަ އެއް ރަށެއް ދެންނެވުމަކީ ވެސް ދޮގަކަށް ނުވާނެ. އެރަށުގެ ނުކުޅެދުންތެރިކަން ހުންނަ ކުދިންނާ އެބޭފުޅުންގެ ބެލެނިވެރިން އަޅުގަނޑު ކައިރީގަ އާދޭހަކޮށް ދެންނެވީ ރައީސަށް މި ވާހަކަތައް ހިއްސާކޮށްލަވަން. އޮމަދޫގެ ސިއްހީ މަރުކަޒު އޮތީ ފޭލިވެފަ. ބޭހެއް ނުލިބޭ. އެބޭފުޅުން ބޭނުންވަނީ އާ ސިއްހީ މަރުކަޒެއް ފެށޭ އަހަރުތެރޭ ލިބުން. ހަމަ އެއާއެއްކޮށް، ހާއްސަ އެހީއަށް ބޭނުންވާ ސްޕެޝަލް ޑޮކްޓަރެއްގެ ހިދުމަތް އެރަށަށް ލިބުން. ހަމަ އެއާއެއްކޮށް، ތައުލީމު އުނގެނެން ބޭނުންވާ ހާއްސަ އެހީއަށް ބޭނުންވާ މީހުންގެ އިތުރު ޓީޗަރުންތަކެއް އެރަށަށް ހޯދާލަދެއްވުން. ދަނގެތީ ދާއިރާގެ އެހެން ރަށެކޭ އެއްފަދައިން އަލިފް ދާލް އޮމަދުއަކީ ވެސް ލޯކަލް ފަތުރުވެރިކަން ވަރަށް ބޮޑަށް ކުރިއަރާގެން ދާ ރަށެއް. ރިސޯޓްތަކުގަ މަސައްކަތް ކުރަން ދިޔަ ޒުވާނުންނާ މާލޭގެ ވަޒީފާތަކުގަ އުޅުނު އެރަށު ޒުވާނުން ވަނީ އެނބުރި އޮމަދުއަށް ހިޖުރަކޮށްފަ. ނަމަވެސް، ރޭގަނޑު އެކުދިން އެއްވެލާ ކުޅެލެވޭނެ މަރުކަޒެއް ނެތް. ޒުވާނުން އަޅުގަނޑު ކައިރީ އެދުނީ ރައީސަށް ދަންނަވާލަދެއްވާށޭ، އެރަށުގަ ޒުވާނުންގެ މަރުކަޒެއް ގާއިމްކޮށްދޭން. އަޅުގަނޑު އުއްމީދަކީ 2025 ނުވަތަ 2026ގަ އެ ޒުވާނުންނަށް އެކަން ފުރިހަމަވެގެން ދިޔުން. ދެން އަޅުގަނޑު ޖެހިލާނީ އަޅުގަނޑު ދާއިރާގެ އަނެއް ރަށް ކަމުގަވާ އަލިފް ދާލު މަންދުއަށް. ދޮގެއް ނޫން ކަމަށް ވެއްޖެ ރައީސް މައުމޫނަށްފަހު ވެރިކަން ކުރި އެއްވެސް ބޭފުޅަކަށް އެރަށް ނުފެނޭ އިނގޭތޯ. ހިތާމަކުރަން މިހެން ދަންނަވާން ޖެހުނީތީ. ކެމްޕޭނަކާ ދިމާވެފަ ނުފެންނަ ވާހަކައެއް ނޫން. އަނެއް ގޮތަށް ބުނާނަމަ ނުފެނޭ. ދައުލަތުން ކޮށްދޭން ޖެހޭ އެތައް ބައިވަރު ކަމެއް. ގާނޫނު އަސާސީގަ އޮވޭ ބޯފެނާ ނަރުދަމާއަކީ އޭރު ދިވެހި ދައުލަތުން ކޮށްދޭން ޖެހޭ ކަމެއް ކަމަށް. އެކަމު އެރަށު ރައްޔިތުންނަކީ ވަރަށް ވިސްނުންތޫނު، ވަރަށް އެކުވެރި، ބުއްދިވެރި ރައްޔިތުންތަކެއް. އެބޭފުޅުންގެ އަގުބޮޑު ބިން ވަނީ ވިޔަފާރިވެރިޔަކާ ގުޅިގެން ކުއްޔަށްދީ، ސީއެސްއާރު ދަށުން ބޯފެނާ ނަރުދަމާޔާ ވޭސްޓް މެނޭޖްމަންޓާ ޔޫތް ސެންޓަރު ހަދާދެއްވާފަ. ކިހާ ބޮޑު ލުޔެއްތޯ ދައުލަތަށް؟ މިވަރުން ވެސް ދައުލަތުގެ ވެރިކަން ކުރެއްވި ބޭފުޅުންނަށް އެބޭފުޅުން ލޮލުގަ އަޅާ ނުގަތީ ކީއްވެތޯ އެރަށް؟ އަޅުގަނޑަކަށް ނޭނގެ. އެބޭފުޅުން އޮތީ އެންމެ އާދޭހެއް. އެރަށުގެ އެއްދަންފަޅިއަށް ކިޔަވާލަދެވޭނެ ގޮތް، 12 ކްލާސް ރޫމް އެބޭފުޅުންނަށް ލިބުން. އަޅުގަނޑުގެ އުއްމީދަކީ އެ ރައްޔިތުންގެ ދުޢާއަކީ ފެށޭ އަހަރު އެ މަސައްކަތް ފަށާ 2026 ވަނަ އަހަރުގެ މި ސާނަވީ ތައުލީމު އެ 2026 ވަނަ އެކުދިންނަށް ކިޔެވުމުގެ ފުރިހަމަކަން އެކަމަށް ސްކޫލުގަ ލިބުން ދިޔުން. ހަމަ އެއާއެކު އެރަށަކީ ދަތުރު ފަތުރަށް އުނދަގޫ ރަށެއް. އަނެއް ގޮތަކަށް ބުނާނަމަ، މަކުނުދޫ ނަގާފަ އަޅުގަނޑަށް ދެންނެވޭނީ ރާއްޖޭގެ އެންމެ އުނދަގޫ ރަށެއް ހުޅަނގު ބިތުގަ. އެބޭފުޅުން މީހަކު ބަލިވެއްޖެ ނަމަ، 2 ގަޑިއިރުން މަހިބަދޫއާ ހަމަޔަށް، އެހެން ނޫނީ 2 ގަޑިއިރުން ދެވެނީ އަލިފް ދާލް ދަނގެއްޗަށް އާދެވެނީ. މާލެ ދާން ވެއްޖާ 20,000 ރުފިޔާ، ލޯންޗެއްގަ ދަންޏާ 7,000 ރުފިޔާ. އަޅުގަނޑު އެދެން ހާއްސަ ގޮތެއް ބައްލަވާ ދެއްވާ، އާރްޓީއެލް އައުމުގެ ކުރިން ނަމަވެސް އެބޭފުޅުންނަށް ފާސްޓް ސްޕީޑް ލޯންޗެއްގެ ހިދުމަތް ލިބިގެން ދިޔުން. ދެން އަޅުގަނޑު ޖެހިލާނެ އަޅުގަނޑު ދާއިރާގެ އާބާދީ ގޮތުން އެންމެ ކުޑަ ރަށްކަމުގައިވާ އަލިފް ދާލު ދިއްދޫއަށް. ވަރަށް އެކުވެރި ރައްޔިތުންތަކެއް ދިރިއުޅޭ ރަށެއް. އެރަށްވެސް މިއޮތީ ވަރަށް ހާލުގަ. ކުޑަ ރަށެއް ބޮޑު ރަށެއް ނުބަލާ ޕްރޮޖެކްޓްތައް ހިންގަމުން ގޮސް ރައްޔިތުން އާދޭސް ކޮށްފަ އޮއްވާ، މާ ބާރުގަދަ މިނިސްޓަރެއް އާދޭސް ކޮށްފަ އޮއްވާ ހުޅަނގު ފަރާތުން ނެރު ކަނޑައިފިޔާ ތި ނެރު ބޭނުމެއް ނުކުރެވޭނެ، ބަނދަރު ބޭނުމެއް ނުކުރެވޭނެ. ބަނދަރު ހަދަނީ ރަށު ބަންދުން ފިލުވުމަށް، ރައްޔިތުންނަށް ފަސޭހަ. ނަމަވެސް، ދިއްދޫގެ ރައްޔިތުން އެހެރީ ރަށު ބަންދުވެފަ. އަޅުގަނޑުގެ އެދުމަކީ، އެރަށު ރައްޔިތުންގެ އާދޭހަކީ، ވީހާވެސް އަވަހަށް އިރުމަތީ ފަރާތުން ނެރު ކަނޑާލަދެއްވާ އެކަމުގެ ހައްލެއް ދިނުން. ހަމަ އެއާއެކު އެރަށު ޒުވާނުން ވަރަށް އެދޭ ފުޓްސަލް ދަނޑެއް ކަންތައް. އަޅުގަނޑަށް އުއްމީދު ކުރަން ފެށޭ އަހަރުގަ އެކަމަށް އަލިމަގެއް ފެންނާނެކަމަށް. ދެން އަޅުގަނޑު ޖެހިލާނީ އަޅުގަނޑު ދާއިރާގެ އެންމެ، ޓޫރިޒަމް ގޮތުން ބުނާނަމަ، އެންމެ ވަރުގަދަ ރަށް، ރާއްޖޭގެ ވެސް ތިންވަނަ ރަށް، ދައުލަތަށް އެތައް ބައިވަރު ޓެކްސް ފައިސާއެއް ދައްކަމުންދަނީ. ނަމަވެސް، އެބޭފުޅުންނަށް ޓޫރިޒަމްގެ މިހާރު އޮތް ހަރުފަތުން އިތުރު ހަރުފަތަކަށް ދެވެން އޮތީ، މިހާރު ހިނގަމުންދާ ބަނދަރާ ނަރުދަމާޔާ ބޯފެންގެ މަސައްކަތް ވީހާވެސް އަވަހަށް އެބޭފުޅުންނަށް ނިންމާލަދިނުން. ހަމަ އެއާއެކު އެރަށުގެ ހުޅަނގު ފަރާތު އެހެން ރަށެކޭ އެއްފަދައިން ފުދޭވަރަކަށް ދަނީ ގިރަމުން. އެކަމަށް ވެސް އަޅުގަނޑު އުއްމީދު ކުރަން ފެށޭ އަހަރުގަ ބަޖެޓު ތެރެއިން ކޮންމެސް ކަހަލަ ހައްލެއް ލިބިގެންދާނެ ކަމަށް. ހަމަ އެއާއެކު އެރަށުގެ ތުނޑިއަކީ ރާއްޖޭގެ މިވަގުތު އެންމެ ރީތި ތުނޑި. އެބޭފުޅުންނަށް ފަތުރުވެރިންނަށް އެ ތުނޑީގެ ރީތި މަންޒަރު ދައްކާލަން މިހާރު ވަރަށް އުނދަގޫ. ބަގީގެ ދުއްވޭ ގޮތެއް ނުވޭ. އެހެންވީމަ އަޅުގަނޑުގެ އުއްމީދަކީ އެބޭފުޅުންގެ ވެސް އާދޭހަކީ އެރަށަށް ތުނޑިއަށް ދެވޭނެ ރަނގަޅު ފެންވަރެއްގެ މަގެއް ހަދާލަދިނުން. އާދެ، މި ދެ އަތޮޅު އަދި މި ދާއިރާގެ މި ލޮބުވެތި ރައްޔިތުން މިހާތަނަށް އެކި ގޮތްގޮތުން އަމިއްލަ ޖީބުން ގުނާ އަދަދު ނުކުރެވޭ ވަރުގެ ދީލަތި އެހީތެރިކަމެއް ވެދެއްވާފަ ވަނީ އަރިއަތޮޅުގެ ބައްޕަ ކަމުގައިވާ އޮނަރަބަލް ގާސިމް އިބްރާހިމް. މި މުނާސަބަތުގަ އެމަނިކުފާނު ނަން އުނިކޮށްލުމަކީ ކުރެވޭ ބޭއަދަބީ ކަމެއް. އެހެންކަމުން ނުހަނު އިހުލާސްތެރިކަމާއެކު ވިލާ ގުރޫޕްގެ ޗެއާމަން އޮނަރަބަލް ގާސިމް އިބްރާހީމަށް ދާއިރާގެ ރައްޔިތުންގެ ނަމުގަޔާ އަޅުގަނޑުގެ އަމިއްލަ ނަމުގަ ޝުކުރު ދަންނަވަން. އާދެ، އާދެ، މިއަދު ރައީސް މުއިއްޒު ގައުމަށްޓަކާ، އަޅުގަނޑުމެންގެ ރައްޔިތުންނަށްޓަކާ، ކުރިމަގަށްޓަކާ ނަންގަވަމުންދަނީ ވަރަށް އުނދަގޫ އެހާމެ ދަތި ނިންމުންތަކެއް. ޖެހިލުން ކުޑަ، ހިތްވަރުގަދަ ނިންމުންތަކުގެ ސަބަބުން ބައެއް ފަރާތްތަކުގެ ފާޑުވެސް ކިޔުއްވާ. ނަމަވެސް، މިއަދު ގައުމު އޮތް ހާލަތު އަރައިގަތުމަށް ކޮންމެހެން ވެސް ކުރަން ނިންމަންޖެހޭ ކަންތައްތަކެއް ތަރުތީބު ކުރައްވަނީ. މީ ނޫންތޯ ހަގީގަތަކީ؟ ހަގީގަތް އެނގި ތިބެ ރައީސް އަގުވައްޓާލަން ކުރާ މަސައްކަތެއް ކާމިޔާބެއް ނުވާނެ. އަޅުގަނޑު އަދި ރައްޔިތުންގެ މަޖިލީސް މެމްބަރުން މިތިބީ ފިސާރި ކެރިގެން ރައީސް ފަހަތްޕުޅުގަ. ފިސާރި ޖޯޝުގަ. ސަފްތައް މިއޮތީ ގަދަކޮށް. އެހާ ފަސޭހައެއް ނުވާނެ މި ސަރުކާރާ ތޮޅޭކަށް. 5 އަހަރު ވަންދެން ގޭގަ މަޑުކޮށްލައްވާ. އިންތިހާބުން ކަންކަން ނިންމަން ދަސްކުރައްވާ. ސޮރީ، ނޯ ޝޯޓްކަޓް. އާދެ، މިފަދަ ޖަލްސާއެއްގަ ޝުކުރުގެ ލިސްޓަކީ ވަރަށް ދިގު އެއްޗެއް. ވަރަށް ކުރުކޮށް ޝުކުރުގެ ލިސްޓު ކިޔާލެވޭތޯ ބަލާނަން. ސްޓެލްކޯގެ އެމްޑީ، އެމްޑީގެ އެއާ މެނޭޖްމަންޓް އަދި ދާއިރާގެ މަސައްކަތް ކުރައްވާ ސްޓެލްކޯގެ ހީވާގި ޓީމް، ހަމަ މިއާއެކު ދަނގެތީ ކައުންސިލްގެ މެމްބަރުން، ކައުންސިލްގެ މަސައްކަތް ކުރައްވާ ބޭފުޅުން އަދި ދަނގެތީ ޖަމިއްޔާތަކާ މިދަތުރަށް އެކި ގޮތްގޮތުން އެހީތެރިވެދެއްވި ހުރިހާ ފަރާތްތަކަށް ޖުމުލަކޮށް ޝުކުރު ދަންނަވަން. ވަގުތު ނެތުމާއެކު އަޅުގަނޑުގެ ވާހަކަ ނިންމާލުމުގެ ކުރިން އަދިވެސް އެއްފަހަރު އަޅުގަނޑުމެންގެ ދިވެހީންގެ ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ދާއިރާގެ ލޮބުވެތި ރައްޔިތުން، ޑޮކްޓަރ މުޢިއްޒަށް ދާއިރާގެ ލޮބުވެތި ރައްޔިތުންގެ ނަމުގަ ނުހަނު އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރ ޢަބްދުއް ރަޝީދު. ދަނގެތީގެ ރައްޔިތުންނަކީ ދަނގެތީގެ ރައްޔިތުން ކަންބޮޑުވުމާ މުހުތާދުތަކެއް ހުންނާނެކަން މީ ޝައްކެއް ހުރި ކަމެއް ނޫން. މިރަށުގެ ރައްޔިތުންނަކީ ވެސް ތަރައްގީއަށް ފެންބޮވައިގެންފައިވާ ރައްޔިތުންތަކެއް ދިރިއުޅެމުންދާ ރަށެއް. ނަމަވެސް މިރަށުގެ ރައްޔިތުން މިރަށުގެ ތަރައްގީއަށްޓަކާ ކޮށްފައިވާ މަސައްކަތްތަކަކީ ވެސް ގުނާ އަދަދު ނުކުރެވޭހާ ގިނަ މަސައްކަތްތަކެއް. އާދެ، ދެން އޮންނާނީ ދަނގެތީގެ ނަރުދަމާގެ ހިދުމަތް ރަސްމީކޮށް ފައްޓަވާދެއްވުމާ، އަދި ޖަލްސާގެ ހާޒިރީންނާ މުހާތަބު ކުރައްވާ ރައީސުލްޖުމްހޫރިއްޔާ ވާހަކަފުޅު ދެއްކެވުން. މި ނަންބަރު ފުރިހަމަކޮށްދެއްވުން އެދި މި ދަންނަވާލަނީ ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. އަރިހުގަ ވަޑައިގެން ދެއްވުން އެދި މިނިސްޓަރ އޮފް ކޮންސްޓްރަކްޝަން އެންޑް އިންފްރާސްޓްރަކްޗާ ޑޮކްޓަރ ޢަބްދުﷲ މުއްޠަލިބް. ރައްޔިތުންގެ މަޖިލީހުގެ ދަނގެތީ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރ ޢަބްދުﷲ ރަޝީދު، އަދި ސްޓެލްކޯގެ މެނޭޖިން ޑިރެކްޓަރ ހުސެން ފަހުމީ، ދަނގެތީ ކައުންސިލްގެ އިއްޒަތްތެރި މެމްބަރ ރައީސް މުޢާވިޔަތު ރަޝީދަށް ދަންނަވަން. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على رسول الله وعلى آله وصحبه أجمعين. ދަނގެތީގެ ކައުންސިލްގެ ރައީސާ، ކައުންސިލަރުން، ޑަބްލިއުޑީސީ މެމްބަރުން، ރަށުގެ މުއައްސަސާތަކުގެ ވެރިން، ދާއިރާގެ އިއްޒަތްތެރި މަޖިލިސް މެމްބަރު، ވަޒީރުން، ކުންފުނިތަކުގެ ވެރިން، ވަޑައިގެން ތިއްބެވި އެހެނިހެން ރަށްރަށުގެ ކައުންސިލްތަކުގެ ބޭފުޅުން، އަދި މި ޖަލްސާ ބައްލަވަމުން އަޑުއައްސަވަމުން ގެންދަވާ ހުރިހާ ލޮބުވެތި ރައްޔިތުން، އައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، މިއަދު މިރަށަށް އަޅުގަނޑުމެންނަށް އާދެވުމުން ތިބޭފުޅުން ކިޔުއްވި ވަރަށް ހޫނު މަރުޙަބާއަށްޓަކާ އަޅުގަނޑުގެ ހިތުގެ އެންމެ ފުންމިނުން ތި ހުރިހާ ލޮބުވެތި ރައްޔިތުންނަށް ފަށްފަށުން ޝުކުރު އަރިސްކުރަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އަޅުގަނޑު ހަގީގަތުގަސް ވަރަށް އުފާވޭ މިރަށަށް އާދެވި ތިބޭފުޅުންނާ އެކުގަ މިވަގުތު ހޭދަކޮށްލުމަށް ފުރުސަތު ލިބިގެން ދިޔައިމަ. އާދެ، އަޅުގަނޑު މި ކުރާ ދަތުރުތަކަކީ ރަށްރަށުގެ ރައްޔިތުންނާ ގާތުން ބައްދަލުކުރުމަށްޓަކާ ކުރާ ދަތުރުތަކެއް. އަދި މިން ކޮންމެ ދަތުރެއްގަ، ކޮންމެ ރަށެއްގަ ރައްޔިތުންގެ މަންދޫބު ގޮތުގަ ކައުންސިލްގަ ތިއްބެވި ކައުންސިލަރުންނާ ޑަބްލިއުޑީސީއާ ބައްދަލު ކުރަމުން، މިހާރު ގާތްގަނޑަކަށްހެން މި ހުރިހާ ޑަބްލިއުޑީސީތަކާ ކައުންސިލްތަކާ ބައްދަލުކޮށް މި ނިމެނީ. ދެން އޮތީ ހަމަ ވަރަށް މަދު އަދަދުތަކެއް އެގޮތަށް ފުރިހަމަ ކުރަން. އާދެ، މިއަދު އެގޮތުން މިރަށާ މި ދާއިރާގެ އަދި މި ކައިރި ރަށްތަކުގެ ވަރަށް ގިނަ ރަށްރަށުގެ ކައުންސިލްތަކާ ޑަބްލިއުޑީސީއާ ވަނީ ބައްދަލު ކުރެވިފަ. އާދެ، އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑު މިއަންނަ އަހަރު، 2025 ވަނަ އަހަރު ތެރޭގަ މިގޮތަށް މި ކޮންމެ ރަށެއްގަ ވެސް ކުރަން ހުރި ކަންކަމުގަ އަމަލީ ސިފަ ޖައްސާދޭނަން. އިރާދަކުރެއްވިއްޔާ މިއަންނަ އަހަރު ވެގެން ދާނީ އަމަލީ ގޮތުން އަޅުގަނޑު ވެފައިވާ ވައުދުތައް ފުއްދުމަށް ގިނަ މަސައްކަތްތަކެއް ފެށޭ އަހަރަށް. މިހެން މިހެން ދަންނަވަން ޖެހުނު ސަބަބަކީ، މި އަހަރުސް މި ހަގީގަތުގަ މަސައްކަތް ކުރަން ޖެހޭ އަހަރެއް އަޅުގަނޑުމެންނަށް. އެހެންނަމަވެސް މަސައްކަތް މި ކުރެވެނީ ގާނޫނީ ނިޒާމު އޮންނަ ގޮތުން ބަޖެޓެއް ފާސްކޮށްގެން. ދެން ރާއްޖޭގެ ގާނޫނުތައް އޮންނަ ގޮތަށް އެކަން ވާނީ. ރިޔާސީ އިންތިޚާބަކުން ސަރުކާރެއް ރައްޔިތުން ހޮވިޔަސް، ފުރަތަމަ އަހަރުގެ ބަޖެޓު މި ފާސްކުރަން ހުށައަޅަން ފުރުސަތު މި ލިބެނީ ނިމިގެން ދާ ސަރުކާރަށް. މިދިޔަ މި ނިމެމުންދާ ބަޖެޓަކީ އެގޮތަށް މިދިޔަ ސަރުކާރުގެ ފިނޭންސް މިނިސްޓަރ މަޖިލިހަށް ވަޑައިގެން އޭރުގެ އޮތް މަޖިލިހަށް ހުށައެޅުއްވި ބަޖެޓް. ހަނދުމަފުޅު ހުންނާނެ ހުރިހާ ރައްޔިތުން ވެސް އޭރުގެ މަޖިލިސް އޮތީކީއެއް ހަމަ އެއްގޮތަކަށް ވެސް ޕީއެންސީއަކަށް އެއްވެސް ވަރެއްގެ ބާރެއް އޮތް ގޮތަކަށް، ތާއީދެއް އޮތް ގޮތަކަށް ނޫން. ހަމަ ދިމާ އިދިކޮޅަށް. އެހެންވީމަ އަޅުގަނޑުމެން ޓްރާންސިޝަން މަރުހަލާގަ ހުށައެޅި އެއްވެސް ކަމެއް ކުރެވޭ ގޮތަކަށް ބަޖެޓު ނަހަދާދިން. ހަމަ ގަސްތުގަ އޮތީ މި ރަށުގަ ވެސް ކުރަން ހުރި ކަންކަން ހިމެނޭހެން ކުދި ކުދި އަދަދުތަކުން ނަންބަރުތަކެއް ޖަހާލާފަ، ބަޖެޓް ހަދާލާފަ. އެހެން އަޅުގަނޑުމެންނަށް މާގިނަ މަސައްކަތްތަކެއް އެހެންވީމަ ވައުދުތައް ފުއްދާކަށް ނުކުރެވޭ ބޭނުންވި ވަރަކަށް. އެކަން އަޅުގަނޑު މި އަހަރުގެ ކުރީކޮޅު ރަށްރަށަށް ކުރި ދަތުރުތަކުގަ ވެސް ވާނެ ވާހަކަ ދައްކާފަ. އެހެންވީމަ އަޅުގަނޑު އެދުނީ ރައްޔިތުން ގާތުގަ، ރައްޔިތުން މަޖިލީހުގެ އިންތިޚާބުގަ މިކަންކަމަށް މަގުފަހި ކޮށްދޭނެ މަޖިލީހެއް ހޮވާދޭށޭ. އެގޮތަށް ރާއްޖޭގެ ރައްޔިތުން ނިންމެވީ. އާދެ، އެހެންވެ މިހާރު މިއޮތް މަޖިލީހުން މިއަންނަ އަހަރަށް މި ފާސްކޮށްދިން ބަޖެޓު މިއޮތީ އަޅުގަނޑު ވެފަހުރި ވައުދުތައް އަދި ރަށްރަށުގަ ކުރަންހުރި ކަންކަމަށް ރައްޔިތުންގެ އުއްމީދުތަކާ ގުޅިފަހުރި ކަންކަން ކުރެވޭ ގޮތަށް ފާސްކޮށްދެއްވާފަ. ކަން މިހެން އޮތްނަމަވެސް މިއަހަރު ވެސް ވަރަށް ގިނަ ހަމަ ހާލަތުގެ ގޮތުން ކުރެވެން ހުރި ކަންތައްތަކެއް ވަނީ ހަމަ ގިނަ ރަށްތަކެއްގަ ކުރެވިފަ. އެންމެ ބޮޑު އިސްކަމެއް ހަގީގަތުގަސް ދިނީ އަޅުގަނޑުމެންގެ އިޤްތިޞާދު ހަރުދަނާ ކުރުމަށް. ވަރަށް ބޮޑު ފުން އަނދަވަޅެއްގަ ގައުމުގެ އިޤްތިޞާދު އޮއްވަ އަޅުގަނޑުމެންނާ ހަވާލުވީ ބަނގުރޫޓު ހަމަ ސީދާ ވާން ދަނިކޮށް. އެހެންނަމަވެސް އިރާދަކުރެއްވީތީ އަޅުގަނޑުމެން އެންމެން ކުރި މަސައްކަތުން އެކަމުން ސަލާމަތްވަނީ. އަލްޙަމްދުލިއްލާހި. އަދި ރާއްޖޭގެ ރައްޔިތުން ދެއްވި ތަރުހީބަށް ތާއީދަށް ވަރަށް ބޮޑަށް އެކަމުގަ ޝުކުރު ދަންނަވަން. އިރާދަކުރެއްވިއްޔާ އެކަމުން އަރައިގަނެވިއްޖެ. ދެން އޮތީ ކުރިއަށް ދިޔުން. އާދެ، އެހެންވީމަ ކުރިއަށް ދިޔުމުގެ ގޮތުން ދަންނަވާލާނަން. މިރަށުގަ އެންމެ މުހިންމީ ހުރިހާ ނަޒަރިއްޔާތަކުން ގައުމުގެ ރަށުގެ އިޤްތިޞާދު ކުރިއެރުމަށް ބެއްޔަސް، ރަށުގެ ރައްޔިތުންގެ ގެދޮރުވެރިކަމާ، އިޤްތިޞާދީ އެހެނިހެން ކަންކަމާ، އިޖްތިމާޢީ ކަންކަމަށް ބެލިނަމަވެސް، ހުރިހާ ގޮތަކުން ލަފާ ފުރުމަށް ބެލިނަމަވެސް، ރަށްގިރުން މައްސަލަ ބެލިނަމަވެސް، ހުރިހާ ކަމަކާ ވެސް ގުޅިފަ މިއޮތީ ބަނދަރުގެ ކަންތައް. އެހެންވީމަ އަޅުގަނޑު ދޭ ޔަގީންކަމަކީ އިރާދަކުރެއްވިއްޔާ މި ފެށޭ އަހަރު ތިޔަ ލޮބުވެތި ރައްޔިތުން އެދިވަޑައިގަންނަވާ ގޮތަށް އެ ހުރިހާ ކަމެއް ހައްލުވާ ގޮތަށް އެ ބަނދަރު ހަދާދޭނަން. މިއަދުގެ ބައްދަލުވުމުން، ކައުންސިލް ބައްދަލުވުމުގަ ތަފްސީލުކޮށް ވާހަކަ ދެއްކެވުނު. ކުރިއަށް އޮތީ އެކަމުގެ ތަފްސީލްތައް ނިންމާ، ބަޖެޓުގެ ތެރެއިން އެކަން ކުރިއަށް ގެންދިޔުން. އެއީ އެންމެ ބޮޑު މައްސަލަ. އެންމެ ބޮޑު މައްސަލަ. ލަފާ ފުރާން އެކަށީގެންވާ ޖާގަ ކުރިއަށް އޮތް އަހަރުތަކަށް ވާވަރަށް، ދެ އަހަރެއްހާ ދުވަސް ވީމަ ފުރޭ ގޮތަކަށް ނޫން. ހަމަ ފުދޭވަރެއްގެ މުއްދަތަކަށް އެ ބަނދަރު ބޭނުން ކުރެވޭ ގޮތަށް ރަށުގެ އިޤްތިޞާދު، މި ރަށުގަ ލޯކަލް ޓޫރިޒަމް އަޅުގަނޑަށް މައުލޫމާތު ދީފަވާ ގޮތުގަ 18 ވަރަކަށް ގެސްޓް ހައުސް މިހާރު އެބަހުރި، 200 އެތައް އެނދެއް. އަދި އަޅުގަނޑު ވަރަށް އުފާކުރަން މި ހުރިހާ ވިޔަފާރިއެއް ލޯކަލް ޓޫރިޒަމްގަ ކުރަނީ ރަށުގެ ރައްޔިތުން. އަދި ކުރިއަށް އޮތީ އެހެންމަ އަޅުގަނޑު ވަރަށް އުފާކުރަން އެކަމާ ހަގީގަތުގަ ރަށުގެ ރައްޔިތުން އެކަން ކުރައްވާތީ. އަދި ކުރިއަށް އޮތީ އެކަން ފުޅާވުން. އަޅުގަނޑަށް ތިބޭފުޅުން ދެއްވި މައުލޫމާތުގަ ކުރިއަށް މިއޮތް ދެ އަހަރު ތެރޭގަ އެ އަދަދު ޑަބަލް ވާނެ. 600އެއްހާ އެނދަށް ބަދަލުވެ. އެހެން އެގޮތުން ބަލާއިރުގަވެސް ވަރަށް މުހިންމުވޭ އެކަށީގެންވާ ގޮތަކަށް އެ ބަނދަރު ހެދިގެން ދާން. އެހެންމަ އިންވެސްޓްމަންޓެއް. އެހެންވީމަ އެ ޔަގީންކަން އަޅުގަނޑު މި ދިނީ. އިރާދަކުރެއްވިއްޔާ އަމަލީ ގޮތުން އެކަން ތިބޭފުޅުންނަށް މި އަންނަ އަހަރު ކޮށްދޭނަން. އެ މަސައްކަތް ފެށިގެން ގޮސް ހަމަ ހަގީގަތުގަސް ކޮންމެ ގޮތެއްވިޔަސް ނަގާނެ އަހަރެއް ދޮޅު އަހަރު. އެހެން މި އަންނަ އަހަރު ފެށި 2026ގެ ތެރޭގަ އެންމެ ލަސްވެގެން ނިމޭނެ. ވީހާވެސް އަވަހަކަށް ބާރަށް ގެންގޮސް މަސައްކަތްތައް ނިންމާނެ. ދެން އެއާ އެކީގަ ގެދޮރުވެރިކަމުގެ މައްސަލަ ހައްލު ކުރުން މިއޮތީ. މި އަންނަ އަހަރުގެ ބަޖެޓަށް އަޅުގަނޑު މި ކިޔަނީ ބޯހިޔާވަހިކަމު ބަޖެޓު. ހަގީގަތުގަސް އެއީ ބޯހިޔާވަހިކަމުގެ ބަޖެޓު. ރާއްޖޭގެ އެކި ކަންކޮޅުތަކުގަ ގާތްގަނޑަކަށް އަޅުގަނޑު ވައުދުވީ ހުރިހާ ރަށެއްގަހެން އަމަލީ ގޮތުން މަޝްރޫއުތައް ފެށޭ ވަރަށް ގާތްގަނޑަކަށް ހިމަނާފަވާނެ ބަޖެޓުގަ. 1600 މިލިއަން ރުފިޔާގެ މަޝްރޫއު، 1.5 ބިލިއަން ރުފިޔާގެ ހައުސިން މަޝްރޫއު ހިންގަން ބަޖެޓެއް އޮތީ ހަދާފަ. އެހެންވީމަ މިރަށަށް އެކަމަށް ބިން ބޭނުންވޭ. އެހެންވީމަ މިއަންނަ އަހަރު ހަގީގަތަށް އަޅުގަނޑު ދަންނަވާނެ މިއަންނަ އަހަރު ނުފެށިދާނެ ބިން ހިއްކާ، އެކަމު ފެށެންޏާ ފަށާދޭނަން. ގައިމުވެސް މިއަންނަ އަހަރު ނުވަންޏާ 2026ގަ ތިބޭފުޅުންނަށް ފަޅުތެރެއިން 27 ހެކްޓަރުގެ ބިން ހިއްކަދޭނަން. ހިއްކަދީފަ ގެދޮރުގެ މަޝްރޫއު ހިންގަދޭނަން. ގޯތި ދިނުން ތިބޭފުޅުން ބޭނުންވޭ ގޯތި ދޫކުރަން. ގޯތި ދިނުމާ އެއްކޮށް ހައުސިން މަޝްރޫއުތައް ހިންގުން. އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ އަދި ރައްޔިތުންގެ ހާލަތު ހުރި ގޮތަށް ބަލާއިރުގަ ގައުމުގެ ހާލަތަކީ ވެސް ގެދޮރުވެރިކަމަކީ އެންމެ މުހިންމު މައްސަލަ. ގެދޮރުވެރިކަން ހައުސިންގެ މައްސަލަ ހައްލު ވާކަމުގަ ވާނަމަ، އެއާ ގުޅިގެން ގިނަ ކަންތައްތަކެއް ހައްލުވޭ. އެހެންވީމަ، އަޅުގަނޑު އެންމެ އިސްކަމެއް ދެނީ، ތަރައްގީގެ މަޝްރޫއުތަކަށް ބަލާއިރުގަ ގެދޮރުވެރިކަމުގެ މަޝްރޫއުތައް ހިންގަން. އެހެންވީމަ، މި އަންނަ އަހަރަށް އަޅުގަނޑު ގެދޮރުވެރިކަމުގެ ދާއިރާއިން ވެފަހުރި ގިނަ ވައުދުތައް ފުއްދުމުގެ އަމަލީ މަސައްކަތް ފަށަން ބަޖެޓް ހަދާފައި އޮތީ. އާދެ، އެހެންވެ މި ތަރުތީބުން މި ރަށުގެ ތަރައްގީ އަޅުގަނޑުމެން އިރާދަކުރެއްވިއްޔާ ގެންދާނެ. ބަނދަރު ބޮޑު މައްސަލައެއް ގޮތުގަ ދެން ބިން ހިއްކުމާ ގުޅިގެން އަންނަ ކަންތައްތައް. ބަނދަރު ހަދާއިރުގަ ރަށް ގިރުމާ މި ހުރިހާ ކަމެއް ޝާމިލްވާ ގޮތަށް އިރާދަކުރެއްވިއްޔާ އޯލް އެންކޮމްޕަސިން ހުރިހާ މައްސަލައެއް ހައްލުވާ ގޮތަށް ގެންދިއުން އަމާޒަކީ. އާދެ، ހަމަ އެއާ އެކީގަ ދެން ހުރި ދާއިރާތައް. އަޅުގަނޑު މި އަންނަ އަހަރުގެ ބަޖެޓު ހަދާފަ މިވަނީ ވަކި ތަރުތީބަކުން، ވަކި ޕްލޭނެއްގެ ތެރެއިން ގެންދަން. ގެދޮރުވެރިކަމާއެކީގަ ދެން ހަމަ އެންމެ އިސްކަމެއް މިދެނީ ތައުލީމީ ދާއިރާ ރަށްރަށުގަ ރަނގަޅުކުރަން، އެއާއެކީގަ ސިއްހީ ދާއިރާ ރަނގަޅުކުރަން. އެހެން މިރަށުގަ ވެސް އެ ދެ ދާއިރާއިން އެބަހުރި ތަރައްގީގެ މަޝްރޫއުތައް ކުރިއަށް ގެންދަން. އެހެން ހުރިހާ ރަށެއްގަ ވެސް އަދި އަޅުގަނޑަށް ކޮންމެ ރަށެއްގެ ރަށް މިތާގަ، ރަށެއްގެ ނަން މިތާ ނުދެންނެވިދާނެ. މި ދާއިރާއަށް މި އަތޮޅަށް އަދި މުޅި ރާއްޖެއަށް ވެސް މިއޮތީ ހަމަ މި ސިޔާސަތު. ގެދޮރުވެރިކަމާ އެކީގަ ދެން އެންމެ އިސްކަން މިދެނީ ތައުލީމީ ދާއިރާގަ ހުރި މަލްޓިޕާޕަސް ހޯލް ވިޔަސް، ކްލާސްރޫމް ވިޔަސް، ދެން ލެބޯޓްރީ، ލައިބްރަރީ، މިހެން ގޮސް ސްކޫލްގަ ހުރި އެކަހަލަ އިންފްރާސްޓްރަކްޗަރ މަސައްކަތް، ސިއްހީ ދާއިރާގަ ހެލްތް ސެންޓަރު ބޮޑުކުރުން، ތަކެތި ހޯދުން، ހޮސްޕިޓަލް ހެދުން، މިހެން ގޮސް އެބަހުރި އެކި ރަށްތަކުގަ އެކި ރިކުއަރމަންޓް. އެހެން މި ދެ ދާއިރާޔަށް ކަންތައްތައް ކޮށްދިނުން މި އަންނަ އަހަރުގެ ބަޖެޓުގަ ދެން އެންމެ އިސްކަމެއް މިދެނީ. ހަމަ އެއާއެކީގަ ކުޅިވަރުގެ ދާއިރާ ދެން އޮތީ. ޒުވާނުންނާ އެކި އުމުރުފުރާގެ ރައްޔިތުން ކުޅިވަރު ކުޅުމަށް އެކި ރަށްރަށުގަ ހުރި އެކި ރިކުއަރމަންޓް. މިތާ ދެން އިއްޒަތްތެރި މަޖިލިސް މެމްބަރު ފާހަގަކުރެއްވި އެކި ރަށްތަކުގަ މި ދާއިރާގަ ހުރި ކަންތައްތައް ވެސް. ފުޓްސަލް ދަނޑު އެޅުން، ފުޓުބޯޅަ ދަނޑު ހެދުން، ފަށާފަ އޮތް ނުނިމި ދަނޑެއް ލައިޓު ޖެހުން، ވަށާފާ ރޭނު، މިހެން ގޮސް އެކި ރަށްތަކުގަ ހުރި ކުޅިވަރުގެ އެކި ރިކުއަރމަންޓް، އެކި ކަންކަން ފުރިހަމަ ކުރަން. އެހެންވީމަ، އެއީ ދެން އެންމެ އިސްކަމެއް ދޭ އިޖްތިމާޢީ ދާއިރާއިން ދީނީ ގޮތުން މިސްކިތްތަކާ މިހެން ގޮސް އިޖްތިމާޢީ ދާއިރާ ކަންކަން. އެހެން އިރާދަކުރެއްވިއްޔާ ވަކި ސްޕެސިފިކް ނަންތަކެއް އޭގަ އަޅުގަނޑު ނުދެންނެވިޔަސް، މިދެންނެވި ތަރުތީބުން އިރާދަކުރެއްވިއްޔާ މިރަށަށް، މި ދާއިރާޔަށް، މި އަތޮޅުގަ ވެސް ހުރި މިދެންނެވި ގޮތަށް ކުރަން ހުރި ތައުލީމީ، ސިއްހީ، ކުޅިވަރު އަދި ދެންވެސް ހުރި ދާއިރާތަކުގެ މަޝްރޫއުތައް އަޅުގަނޑު ވެފަހުރި ވައުދުތަކަށް އިސްކަން ދީގެން މަސައްކަތްތައް މި އަންނަ އަހަރު ހިނގަން ފަށާނެ. އަޅުގަނޑުމެން އަހަރު ތެރޭގެ އެކި ކުއާޓަރތަކަށް ބަހާލައިގެން މަސައްކަތްތައް ފަށައިގެން ކުރިއަށް ދާނެ. އެހެންވީމަ، އަޅުގަނޑުމެން އިރާދަކުރެއްވިއްޔާ އެގޮތަށް މި މަސައްކަތްތައް ގެންދާނަން. އެހެން އެ ޔަގީންކަން އަޅުގަނޑު ވަކި ނަންތައް، ވަކި މަޝްރޫއުތައް ނުދެންނެވިޔަސް ހަމަ ތިބޭފުޅުންނަށް އެ ޔަގީންކަން އަޅުގަނޑު އަރުވަން. އިރާދަކުރެއްވިއްޔާ އެގޮތަށް ކަންކަން ދާނެ. ދެން ވަކިން ފާހަގަކުރެއްވި ކަލްޗަރ ސެންޓަރުގެ ވާހަކަ، އެ ކަމާ ކަންބޮޑުވެ ނުލައްވާ، އިރާދަކުރެއްވިއްޔާ އެ މަޝްރޫއު ކުރިއަށް ގެންދާނަން. އާދެ، ދެން ހަމަ އެއާއެކީ އަޅުގަނޑުމެން ވަރަށް އިސްކަން ދެން ހަމަ ނެޗުރަލް އެންވަޔަރަމަންޓާ ގުޅިފަ މި ކުނި މެނޭޖް ކުރުމުގެ ކަންތައް ވެސް. ހަމަ ވަރަށް ބޮޑަށް ހާއްސަކޮށް މިކަހަލަ ރަށެއްގަ ވަރަށް އޭގެ އެފެކްޓް ޑަބަލް ވާ ކަމެއް އެއީ ޓޫރިޒަމް ކުރިއަށް ދަންޏާ. އަދި އާބާދީ ބޮޑިއްޔާ ތޮއްޖެހިއްޖިއްޔާ ނޯވޭ އެހެން ތަނެއް އެކަން ހައްލު ކުރާކަށް. އަދި ތަކެތި ތަން އޮތަސް ތަކެތި ނެތިފަ އެބަހުރޭ. އެހެންވީމަ މުޅި ރާއްޖެއަށް ޝާމިލްވާ ކުނި މެނޭޖް ކުރުމުގެ މަޝްރޫއެއް އަޅުގަނޑު ހަމަ ވައުދުވީ ގޮތް އެއީ ކުރިއަށް ގެންދަން މިއޮތީ ރާވާފަ. އެހެންވެ މިގޮތަށް އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން މި ރަށުގަ ވެސް އޮތް އެ މައްސަލައަށް ހައްލެއް ގެނައުން އެއީ އަޅުގަނޑުމެން ކުރިއަށް ގެންދަން ވިސްނާފަ އޮތް ގޮތް. އާދެ، އެހެންވީމަ އަޅުގަނޑު ހިތުން ރަށުގެ މި ދަނގެތީގެ ރައްޔިތުންނަށް ބޭނުންވާ ހުރިހާ ކަމެއްގެ ވާހަކަ އަޅުގަނޑަށް ޖުމްލަ ގޮތެއްގަ މި ދެންނެވި ބަނދަރުގެ މައްސަލަ އެއާ ގުޅިފަވާ ތިބޭފުޅުން އެދިވަޑައިގަންނަވާ ހުރިހާ ކަމަކަށް އެޑްރެސް ވާ ގޮތަށް އެ މަޝްރޫއު ކުރިއަށް ގެންދިޔުމަށް، ބިން ހިއްކުމުގެ މަޝްރޫއު ކުރިއަށް ގެންދިޔުމަށް، ގޯތި ދިނުން ހައުސިން މަޝްރޫއު ކުރިއަށް ގެންދިޔުން، އަދި އެއާއެކީގަ ދެން ހުރި ކަންކަން، ކުޅިވަރު، ތައުލީމީ ދާއިރާގަ، ސިއްހީ ދާއިރާއިން އެދިވަޑައިގަންނަވާ ތިބޭފުޅުން އެކްސްޕެކްޓް ކުރާ ކަންތައްތަކެއް އެބަހުރި. އެހެން މި ކަންކަން އަދި މި ދާއިރާގެ އެހެން ރަށްތަކުގަ ވެސް އަދި ޖުމްލަކޮށް މުޅި ރާއްޖޭގަ ވެސް އަޅުގަނޑުމެން ކުރިއަށް ގެންދާނަން. އާދެ، އަޅުގަނޑުމެން މި ހުރިހާ ކަމެއް މި ކުރަނީ، ކުރިން ވެސް އަޅުގަނޑު ދެންނެވި ފަދައިން، އަޅުގަނޑުމެންގެ އިޤްތިޞާދު ވެއްޓިފައި އޮތް ފުން އަނދަވަޅުން ނަގާ ކޮޅަށް ޖަހަމުން. އަޅުގަނޑުމެން ބަނގުރޫޓު ވަމުން ދަނިކޮށް ސަލާމަތް އިރާދަކުރެއްވިއްޔާ ކޮށްގެން، ދައްކަން ހުރި ދަރަނިތައް ބޭރު އެތެރެ ދަރަނިތައް ދައްކަމުން، ފައިސާ ބިލްތަކަށް ޕޭ ކުރަމުން. ތިބޭފުޅުންނަށް ހަނދުމަފުޅު ހުންނާނެ ދާދި ފަހުން މަސްވެރިންގެ ދުވަހު އެވަނީ ފެށިފަ. މަސްވެރިންނަށް އަޅުގަނޑު ވީ ވައުދުގެ ދަށުން 48 ގަޑިއިރު ތެރޭގަ ފައިސާ ދިނުމުގެ ކަންތައް. އެދުވަހުން ފެށިގެން މިހާރު ހަމަ އެދަނީ ބަރާބަރަށް ހަމަ މަސް ކިރާތާ 48 ގަޑިއިރު ތެރޭގަ މަސްވެރިންނަށް ފައިސާ ލިބެމުން. އެކަން ދާނެ ގޮތަށް ބަރާބަރަށް. ހަމަ އެގޮތަށް ދެން ހުރި ވައުދުތައް ވެސް މި ރައްޔިތުންނަށް ދޭންޖެހޭ ފައިސާ، ރައްޔިތުންނަށް ކަންކަން ފަހިކޮށްދީގެން އާމްދަނީ ހޯދޭނެ ގޮތްގެން ހޯދަދިނުމާ އެކީގަ ރައްޔިތުންގެ މުއްސަނދިކަން އިތުރުކުރުމުގެ މަސައްކަތްތައް މި ކުރިއަށް ގެންދަނީ. އެހެންވީމަ އެގޮތަށް އިރާދަކުރެއްވިޔާ ދެން ހުރި ކަންކަން ވެސް އަޅުގަނޑު ކުރިއަށް ގެންދާނެ. އަޅުގަނޑު އެގޮތުން ދަންނަވާލާނަން އަންހެން ބޭފުޅުންނަށް ހަމަ ވަރަށް މުހިންމު ކަމެއް ޑަބްލިއުޑީސީތަކަށް. އަޅުގަނޑު އެންމެ ގިނައިން ކުރިން ކުރި ދަތުރުތަކުގަ އެކަން ފާހަގަކޮށްފަވާނެ. އެ ވައުދު ރައްޔިތުންނަށް ޑަބްލިއުޑީސީތަކަށް ވީ ކަމެއް އެއީ. އެއީ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީތަކަކީ ވަރަށް ބޭއިންސާފު ގޮތަކަށް ގާނޫނުގަ އޮންނަ ޕޮއިންޓެއް ނަގައިގެން ވަރަށް ނިކަމެތި ގޮތެއް ހަދާފަ އޮންނަ ކޮމިޓީތަކެއް. އެހެން ނަމަވެސް އެއީ ރަށުގެ ތަރައްގީގަ ވަރަށް މުހިންމު ދައުރެއް އަދާކުރާ ބައެއް އަންހެން ބޭފުޅުންނަކީ. އެހެން އަންހެނުން ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީ ޑަބްލިއުޑީސީގެ މެމްބަރުންގެ ވަރަށް ގިނަ ކަންތައްތަކެއް އަޅުގަނޑު ދެންނެވިން ހައްލު ކޮށްދޭނަމޭ ގާނޫނު ހަދާ މަޖިލިސް ތެރޭ. އެހެންވީމަ ދެން މަޖިލިސް ހުޅުވޭ ދައުރަށް އެންމެ ފުރަތަމަ ކޮޅު، ހަމަ ފުރަތަމަ އެ ފެބްރުއަރީ މަހު ކުރީކޮޅު މަޖިލިސް ހުޅުވޭނެ. އަޅުގަނޑު ހުށަހަޅާނަން ސަރުކާރު ފަރާތުން ގާނޫނުތަކަށް ގެންނަންޖެހޭ އިސްލާހުތަކެއް. ދުވަސްކޮޅެއް މި ނެގީ އެއީ ޚާއްޞަ ބަދަލުތަކެއް ގެންނަންޖެހޭ ކަމަކަށް ވާތީ. ޑަބްލިއުޑީސީގަ މަސައްކަތްކުރާ މެމްބަރުންނަކީ ފުލް ޓައިމް ވަޒީފާއެއް ނޫން. އެހެން ނަމަވެސް ހަމަ ވަރަށް ގިނަ ވަގުތެއް ހޭދަކުރައްވާ މެމްބަރުންތަކެއް. އެހެންވީމަ އަޅުގަނޑު ވައުދުވީ އެ ލިބިލައްވާ އެލަވަންސަކީ މުސާރައެއް ގޮތުގަ އެ އެލަވަންސް ކަނޑައެޅޭނެ ގޮތް ގާނޫނުން ހަދާދީ، ތިބޭފުޅުންގެ ކަންބޮޑުވުންތަކަށް ހައްލު ގެނެސްދިނުން. އެއީ ރޯދަމަހުގެ އިނާޔަތް ލިބުން، ވިހެއުމުގެ ޗުއްޓީ ނެގުން، އަދި އެ ލިބޭ މުސާރަ ނޫނީ އެލަވަންސް ބޭންކްތަކުން ރިކޮގްނައިޒްކޮށް، އޭގެ ސަބަބުން ތިބޭފުޅުންނަށް ލޯނުތަކަށް ދެވޭ ގޮތްވުން، އެކި ތަންތަނުން ދޫކުރާ ފެސިލިޓީތަކަށް ފުރުސަތު ލިބިގެން ދިޔުން. މިކަންކަން މިހާރަކު ނުވޭ. މިން އެއްވެސް ކަމެއް ނުވޭ. އެހެންވީމަ ލާމަރުކަޒީ ގާނޫނަށް ގެންނަންޖެހޭ އިސްލާހެއް އެބައޮތް. އަދި ވަޒީފާއާ ބެހޭ ގާނޫނަށް ގެންނަންޖެހޭ އިސްލާހެއް އެބައޮތް. އެހެންވީމަ މިކަމަށް ދިރާސާ ކުރަން ވަގުތުކޮޅެއް ނެގި. ދެން މަޖިލިސް ހުޅުވޭއިރު، އިރާދަކުރެއްވިއްޔާ މި އިސްލާހުތައް ހުށަހަޅައިދޭނަން ފެބްރުއަރީ މަހު ކުރީކޮޅު. އަދި އެއާ އެކު އެ އިސްލާހުތައް ގެނެސް، މިއަންނަ ރަމަޟާން މަހުން ފެށިގެން ކޮންމެ ރަމަޟާން މަހަކު ޑަބްލިއުޑީސީ މެމްބަރުންނަށް ރޯދަމަހުގެ އިނާޔަތް ދޭނެ ކަމުގެ ޔަގީންކަން އަޅުގަނޑު ދެން. އެހެންވީމަ އެހެން މުވައްޒަފުންނެކޭ އެއްގޮތަށް ރޯދަމަހުގެ އިނާޔަތް ޑަބްލިއުޑީސީ މެމްބަރުންނަށް ލިބެން ފަށާނެ މިއަންނަ ރޯދަމަހުން ފެށިގެން. އެހެންވީމަ އަޅުގަނޑުމެން މި ބަލަނީ ރައްޔިތުންނަށް ލިބޭ އެއްޗެއް އަތު ނުލާ، ރައްޔިތުންނަށް އިތުރު މުއްސަނދިކަން ހޯދާދެވޭނެ ގޮތްތައް ފަހި ކުރަން. ރާއްޖެ ބަނގުރޫޓު ވިޔަ ނުދީ ސަލާމަތް ކޮށްގެން މިކަން ކުރަން. އަދި މި ހުރިހާ ކަމެއް މި ކުރަނީ ފައިސާ ޗާޕު ނުކޮށް. އެހެންވީމަ އަޅުގަނޑުމެން އިރާދަކުރެއްވިއްޔާ ފައިސާ ޗާޕެއް ނުކުރާނަން. ނުކޮށް އިރާދަކުރެއްވިއްޔާ ރައްޔިތުންނަށް މުއްސަނދިކަން ގެންނާނެ. ވަރަށް ބައިވަރު ޑޮލަރު މި އިޤްތިޞާދުގެ ތެރޭގަ އެބަ ހިނގާ. މި ރަށަކީ ލޯކަލް ޓޫރިޒަމްގެ ވަރަށް ބޮޑު ރަށެއް. މިއަދު އަޅުގަނޑު މި ގެޒެޓް ކުރި، ތަސްދީޤު ކުރި، މިކަމާ ބެހޭ ބިލު، ބޭރު ފައިސާގެ ބިލު. އެއީ ލޯކަލް ޓޫރިޒަމްގަ ވެއްޖެ ގެސްޓް ހައުސްތައް ވިއްޔާ ބޮލަކަށް 25 ޑޮލަރު ނޫނިއްޔާ ގެސްޓް ހައުސްތަކަށް ލިބޭ އާމްދަނީގެ 20% ބޭންކްތަކަށް މާރު ކުރަން ޖެހެނީ. ރިސޯޓްތަކުން ވިއްޔާ 500 ޑޮލަރު ނޫނިއްޔާ ހަމަ ރިސޯޓްތަކުގެ އާމްދަނީގެ 20%. އެހެންވީމަ މި ޑޮލަރު ބޭންކްތަކަށް މާރު ކުރީމަ، އޭގެ ސަބަބުން ވަރަށް ގިނަ ފައިދާތަކެއް ވިޔަފާރިތަކަށް، ޓީޓީ ހެދުމުގަ، ބޭންކްގެ، ތިބޭފުޅުންގެ ކްރެޑިޓް ކާޑުގެ ލިމިޓް އަޅުގަނޑު އިއުލާން ކޮށްފަ އޮންނާނެ، ވަކި މުއްދަތެއްގެ ތެރޭގަ ޑަބަލް ކުރެވިގެން ދާނެ ވާހަކަ، ބޭރުގަ ކިޔަވާ ކުދިންނަށް ލިބޭ އެއްޗެއް އޭގެ އިތުރު ކުރެވިގެން ދާނެ ވާހަކަ، ލިމިޓްތަކާ ހުރިހާ އެއްޗެއް ވަރަށް ގިނަ ފައިދާތައް ވާނެ އިރާދަކުރެއްވިއްޔާ. އެގޮތަށް ވިޔަފާރިތަކުން ޓޫރިޒަމްގެ ދާއިރާގަ އަދި މިފަހަރު މި ބިލް އަޅުގަނޑު ފާސްކުރިއިރުގަ ހިމެނިފަ އޮންނާނެ ވަކި އިންސައްތައެއް، ވަކި ވަރަކަށްވުރެ ބޮޑަށް އާމްދަނީ ލިބޭ އެހެން، ޑޮލަރުން އާމްދަނީ ލިބޭ އެހެން ވިޔަފާރިތަކުން ވެސް ވަކި އިންސައްތައެއް މާރުކުރަން ޖެހޭ ގޮތަށް. އެހެން އެގޮތަށް ގާނޫނާ އެއްގޮތަށް މާރުކުރަމުން ދާނަމަ، އިރާދަކުރެއްވިއްޔާ ކުރިއަށް އޮތް 6 މަސް ތެރޭގަ 12 މަސް އަދި އެގޮތަށް އަޅުގަނޑު އޮންނާނީ އިއުލާން ކޮށްފަ. ކުރިއަށް އޮތް 6 މަހުން ދޮޅު އަހަރާ ދޭތެރޭގަ އެކި ކަންތައްތައް ހަމަޖެހިގެން ގޮސް އިރާދަކުރެއްވިއްޔާ ވަރަށް ބޮޑުތަނުން ރައްޔިތުންނަށް ފައިދާ ވާނެ. އެހެންވީމަ މިފަދަ ޕްލޭނެއްގެ ތެރެއިން އަޅުގަނޑުމެން ކަންކަން މި ގެންދަނީ. އިރާދަކުރެއްވިއްޔާ އޭގެ ނަތީޖާ ލިބިގެންދާނެ. އަދި އަޅުގަނޑު ވެފަ އޮތް އެހެން ވައުދެއް ލޯކަލް ޓޫރިޒަމްގެ ތެރެއިން ހާއްސަކޮށް، ޖުމްލަކޮށް ޓޫރިޒަމުން ލިބޭ ޓެކްސްގެ ތެރެއިން ވަކި އިންސައްތައެއް ކައުންސިލްތަކަށް ޖަމާކޮށްދޭ ގޮތަށް ގާނޫނު އިސްލާހު ގެންނަ ވާހަކަސް. އެ މަސައްކަތްވެސް އޭގެ ޓެކްނިކަލް މަސައްކަތް ފެށިފަވާނެ. އެހެންވީމަ އެވެސް ނިމުނުހާ އަވަހަކަށް މަޖިލީހަށް ހުށަހަޅާނެ. އޭރުން ކައުންސިލްތަކަށް ޓޫރިޒަމުން ލިބޭ ޓެކްސް ސީދާ ކައުންސިލްތަކުގެ އެކައުންޓަށް ލިބޭނެ. އޭގެން ވެސް ރައްޔިތުންނަށް ޚިދުމަތް ދިނުމުގަ ކައުންސިލްތަކަށް އިތުރު މާލީ ބާރުވެރިކަމެއް އެބަ ލިބޭ. އެހެންވީމަ މިފަދަ ކަންތައްތަކެއް އަޅުގަނޑުމެން އިރާދަކުރެއްވިއްޔާ މި ކުރިއަށް މި ގެންދަނީ. އެހެންވީމަ ޑަބްލިއުޑީސީތަކަށް އިރާދަކުރެއްވިއްޔާ ވަރަށް އުފާވެރި ހަބަރެއް ކަމަށް އަޅުގަނޑު ގަބޫލުކުރަން މި ލިބުނީ. ޑަބްލިއުޑީސީތަކުގެ ވާހަކަ ދަންނަވާއިރު އަޅުގަނޑު ހަމަ މިއަދު ފާހަގަކޮށްލަން، މިއަދު ހދ. ކުރިނބީގަ ނެގުނު ބޭއްވުނު ޑަބްލިއުޑީސީގެ ތިން ގޮނޑިއަށް މެމްބަރުން އިންތިޚާބު ކުރުމަށްޓަކާ ނެގުނު ވޯޓުގަ ކުރިނބީގެ ތިން ގޮނޑިއަށް ކުރިމަތިލީ ޕީއެންސީގެ ތިން ބޭފުޅުން، ތިން ކަނބަލުން. އެ ތިން ބޭފުޅުން ކުރިނބީގެ ރައްޔިތުން ހޮވައިދެއްވި. އެކަމަށްޓަކާ ކުރިނބީގެ ރައްޔިތުންނަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އަދި ހޮވިވަޑައިގެންނެވި ތިން ޑަބްލިއުޑީސީ މެމްބަރުންނަށް މަރުޙަބާ ދަންނަވަން. އަދި މިކަމުގަ މަސައްކަތް ކޮށްދެއްވި ޕާޓީގެ ހުރިހާ ބޭފުޅުންނަށް ޝުކުރު ދަންނަވަން. އަޅުގަނޑު ވަރަށް އުފާކުރަން، އަޅުގަނޑު މިކުރާ މަސައްކަތުގަ، އަޅުގަނޑުމެން އެންމެން މިކުރާ މަސައްކަތުގަ ހުރިހާ ރައްޔިތުން އިތުބާރާއެކީގަ ޝާމިލްވެގެން ކުރިއަށް ވަޑައިގަންނަވާތީ. އިރާދަކުރެއްވިއްޔާ ގައުމުގެ މުސްތަޤްބަލް އޮތީ ވަރަށް އުޖާލާކޮށް، އަޅުގަނޑުމެންގެ ޕްލޭނާ އެއްގޮތަށް ރައްޔިތުންގެ އުއްމީދާ ވިންދާ އެއްގޮތަށް ރައްޔިތުން ގާތަށް އައިސްގެން ރައްޔިތުން ކަންކަން އޮޅުން ފިލުވައިގެން މިކުރާ މަސައްކަތުގެ ނަތީޖާ ރަނގަޅުވާނެ. އެކަމުގެ ފުރިހަމަ ޔަގީންކަން އަޅުގަނޑު ތިބޭފުޅުންނަށް އަޅުގަނޑު ދެން. އަޅުގަނޑުމެން އެކި ކަހަލަ ޗެލެންޖްތައް ކުރިމަތިވޭ. އެކި ޒާތްޒާތުގެ ޗެލެންޖްތައް ކުރިމަތިވޭ. ބައެއް ކަންކަމަކީ ހިނގާ ހާދިސާތައް، މިސާލަކަށް މިދިޔަ ބުރާސްފަތި ދުވަހު ހިނގި ހާދިސާއެއް. މާލޭގަ ސަރުކާރުގެ ތިން ވުޒާރާއެއް ހިނގާ އިމާރާތެއް، ހައުސިން މިނިސްޓްރީ، ކޮންސްޓްރަކްޝަން މިނިސްޓްރީ، އެންވަޔަރަންމަންޓް މިނިސްޓްރީ ހިނގާ އިމާރާތް ހަމަ އެއްކޮށް އަނދާ ހުލިވި. އަޅުގަނޑު އެތާ ހުރިން ހުއްޓާ އަޅުގަނޑު ކުރިމަތީގަ އަނދައިގެން ތިރިވެގެން ދިޔަތަން އަޅުގަނޑަށް ފެނުނު. ކޮންމެ މިނިސްޓްރީއަކަށް ނޫނީ ކޮންމެ އިމާރާތަކަށް ގެއްލުން ވިޔަސް ހަމަ އަޅުގަނޑަށް އޭގެ އަސަރު ކުރާނެ. އެހެންނަމަސް، ޕާސަނަލީ ވަރަށް ބޮޑު އަސަރެއް ކުރާ ކަމަކަށް އެކަން ވި ސަބަބަކީ، އެތަނުގަ އެ ހިނގަމުން ދިޔަ ތިން މިނިސްޓްރީއާ އަދި މާލެ ސިޓީ ކައުންސިލަކީ މީގެ ކުރީގަ އަޅުގަނޑު އިސްކޮށް ހުރި ތަންތަން ކޮންމެސް އިރެއްގަ. ގާތްގަނޑަކަށް 7 އަހަރު މި ތިން މިނިސްޓްރީ ވެސް އެކި ގޮތްގޮތުން ހިންގުމުގެ ފުރުސަތު އަޅުގަނޑަށް އޭރުގެ ރައީސުން ދެއްވާފަ. ރައީސް ވަހީދު ފުރަތަމަ އަޅުގަނޑު އައްޔަން ކުރީ ހައުސިން އެންޑް އެންވަޔަރަންމަންޓް ކިޔާ މިނިސްޓްރީއަކަށް. އެހެންވީމަ މިހާރުގެ ތިން މިނިސްޓްރީ އެއްކޮށް އެއީ. ދެން ހައުސިން އެންޑް އިންފްރާސްޓްރަކްޗަރ ބަދަލު ކުރެއްވި. ދެން ރައީސް ޔާމީނު ވެސް ހައުސިން އެންޑް އިންފްރާސްޓްރަކްޗަރ ހަވާލު ކުރި. ދެން މާލެ ސިޓީ މޭޔަރަކަށް ފަހުން ހުރި. އެ މި ހުރިހާ ތަނެއް ހިނގާ ތަން އިމާރާތް އެތައް އަހަރެއްގެ މަސައްކަތް ކުރި ތަން، އެތައް މުވައްޒަފުންނާއެކީގަ މަސައްކަތް ކުރަމުން ދިޔަ ތަން، ހަމަ ކުޑަ ވަގުތުކޮޅެއް ތެރޭގަ އެއްކޮށް އަނދާ ހުލިވެ ބިންމައްޗަށް ތިރިވެގެން ދިޔައިމަ ވަރަށް ބޮޑު އަސަރެއް ކުރި. އެހެންނަމަވެސް، މި ޗެލެންޖް ވެސް އަޅުގަނޑުމެން ނެގީ ވަރަށް ވަރުގަދަ ހިތްވަރަކާއެކީ. އަޅުގަނޑުމެންގެ ހުރިހާ ބޭފުޅުން، ވަޒީރުން، ކުންފުނިތަކުގެ ވެރިން، މުވައްޒަފުން، އެންމެން އެކުގަ އަތުކުރި އޮޅާލައިގެން ތެދުވެ، ބުރަ މަސައްކަތްތަކެއް ކުރަން ފަށާ، އެދުވަހުން ފެށިގެން އެރޭ އަމަލީ ގޮތުން އަލުން މަސައްކަތަށް އެނބުރި އައުމަށްޓަކާ ފެށި މަސައްކަތް މެދު ނުކެނޑި، މެދު ނުކެނޑި ކުރަމުން އެދަނީ. އިރާދަކުރެއްވިއްޔާ މާދަމާ ހެނދުނު 8 ޖަހާއިރު މި ތިން މިނިސްޓްރީގެ މަސައްކަތް ވެސް ހިދުމަތް ވެސް ރައްޔިތުންނަށް ދޭން ފަށާނެ. ދަރުބާރުގޭގެ މަސައްކަތް ފެށެނީ. މިކަމުގަ ޝާމިލުވި، މިކަން އިޔާދަކޮށްދިނުމަށް، ހިދުމަތްތައް އިޔާދަކޮށްދިނުމަށް އެހީތެރިކަން ދެއްވަމުންދާ ހުރިހާ ބޭފުޅުންނަށް ހަމަ ހިތުގެ ފުންމިނުން ޝުކުރު ދަންނަވަން. އަޅުގަނޑު ދަންނަވަން ބޭނުންވާ ވާހަކަޔަކީ، މިފަދަ ކަމެއް ދިމާވީމަސް، އިރާދަކުރެއްވީތީ މިކަހަލަ ޗެލެންޖެއް ކުރިމަތިވީމަސް، އަޅުގަނޑުމެންގެ ހިތްވަރު ބައްޔެއް ނުވާނެ، ނުވެޔޭ. ﷲ އަށް ޙަމްދުކުރުމާއެކު، އަޅުގަނޑުމެން ހިތްވަރާއެކީގަ، ވަރުގަދަ ޢަޒުމެއްގަ، ވަރަށް ސާބިތުކަމާއެކީގަ، ކުރިމަތިވާ ކޮންމެ ކަމަކަށް ކުރިމަތިލައިގެން، ރައްޔިތުންނަށް ޚިދުމަތް ދިނުމުގަ ކެރިގެން ކުރިއަށް ދިޔުމޭ. އެއީ އަޅުގަނޑުގެ އަޒުމަކީ، އެއީ އަޅުގަނޑުމެން މަސައްކަތް ކުރާ ގޮތަކީ، އެއީ ރައްޔިތުންނަށް ޚިދުމަތް ދިނުމުގަ އަޅުގަނޑުމެން މި ސަރުކާރު މަސައްކަތް ކުރަމުންދާނެ ގޮތަކީ ވެސް. އިރާދަކުރެއްވިއްޔާ އޭގެ ނަތީޖާ ރައްޔިތުންނަށް ފޮނިވާނެ. އެ ޔަގީންކަން އަޅުގަނޑު މިރަށުގެ ލޯބިވެތި ރައްޔިތުންނަށް ވެސް ދެން. އާދެ. އެހެންވީމަ، ކުރިއަށް އޮތް ދުވަސްތަކުގަ މިހެން ހުންނަ ކޮންމެ ކުރިމަތި ކުރާ ޗެލެންޖްތަކަށް، ކުރިމަތި ވާ ޗެލެންޖްތަކަށް، މި ހުރިހާ ކަމެއް ގިރާކުރަމުން، ރައްޔިތުންގެ އަޑު އަހައިގެން، ރައްޔިތުންގެ ފަޅީގަ އޮވެގެން، މި ސަރުކާރު ހިނގާނީ، ހިންގާނީ، އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން އެންމެން އެދޭ ކަންތައްތައް. މުޅި ޤައުމަށް ގެންނަންވާ ބަދަލުތަކާ ކުރިއެރުންތަކަށް، ރަށްރަށުގެ މުޖުތަމަޢުތަކަށް ގެންނަންވާ ކުރިއެރުންތަކާ ބަދަލުތަކަށް އަޅުގަނޑުމެން ގެންނަމުންދާނެ. ބޮޑެތި ކަންކަން ހައްލުކުރަން އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން އެންމެން މަސައްކަތް ފަށާފަ މިވަނީ. އަޅުގަނޑުމެން އެންމެން އަބަދުވެސް ހިތުގެ ތެރޭގަ މިކަން ހައްލު ވާނެބާވައޭ، ވެއްޖާ ކިހާ ރަނގަޅުހޭ، ހިތުގެ ތެރޭގަ ކިޔާލަ ކިޔާލަ ބާއްވަން ޖެހިފަ ހުރި ކަންކަން އިރާދަކުރެއްވީތީ އަޅުގަނޑުމެން ހައްލުކުރަން މަސައްކަތް ފަށާފަ މިވަނީ. އިރާދަކުރެއްވިއްޔާ ހަގީގީ މާނައިގަ މި ދިވެހި ގައުމަށް ކުރިއެރުމާ ތަރައްގީ އަޅުގަނޑުމެން ގެންނަމުން ދާނެ. އާދެ، އަޅުގަނޑު އަދިވެސް އެއްފަހަރު ދަނގެތީގެ ލޮބުވެތި ރައްޔިތުންނަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އަދި އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑު ތަކުރާރުކޮށް ދޭ ޔަގީންކަމަކީ، މިރަށުގެ ތަރައްގީއަށްޓަކާ ކުރަން ހުރި ކަންކަމުގަ އަޅުގަނޑުމެން ތިޔަ ލޮބުވެތި ރައްޔިތުން އެދިވަޑައިގަންނަވާ ގޮތަށް ކަންކަން ހާސިލް ކޮށްދޭނަމޭ. އަދި ހަމަ އެފަދައިން ދެން ހުރި ރަށްތަކުގެ ރައްޔިތުންނަށް ވެސް އެއްވެސް ތަފާތު ކުރުމެއް ނެތި، އެ ރަށް އެއީ ކިތަންމެ ކުޑަ ރަށެއް ކަމުގަ ވިޔަސް، އެއީ 100 ރައްޔިތުން، 100 ބޭފުޅުން އުޅޭ ރަށަކަށް ވިޔަސް ވެސް، އަދި ނޫނިއްޔާ 10,000 ރައްޔިތުން އުޅޭ ރަށަކަށް ވިޔަނަމަވެސް، ތަފާތެއް ނުކުރާނެ. އަޅުގަނޑު އަބަދުވެސް ދަންނަވާ ވާހަކައެއް، ކޮންމެ ރައްޔިތަކީ ވެސް އަޅުގަނޑު ކުރިމަތީގަ ހަމަހަމަ ރައްޔިތެކޭ. އެ ރައްޔިތަކު ނިސްބަތްވާ ރަށުގެ އާބާދީއަކުން ތަފާތެއް ނާންނާނެ. އެ ރައްޔިތެއް ނިސްބަތްވާ ސިޔާސީ ފިކުރަކުން އަންނާނެ ތަފާތެއް ނޯންނާނެ. އެހެންވީމަ، އަޅުގަނޑުމެން ޚިދުމަތް ދޭއިރުގަ ކުޑަ ރަށެއް ބޮޑު ރަށެއް ނުބަލާ ޚިދުމަތް ދެމުން ދާނެ. އެހެންވީމަ، އެ ޚިދުމަތް ދިނުމުގަ ރަށުގެ ރައްޔިތުން އެދިވަޑައިގަންނަވާ ކަންކަން އަޅުގަނޑުމެން ކޮށްދެމުން ދާނެ. ދެން މިކަން ވެސް ބައެއް މީހުން ހަމަ އޮޅުވާލަން މަސައްކަތް ކުރާނެ. އެއީ މިކަން އޮތް ގޮތް. މިއާ އެކީގަ އަޅުގަނޑުމެން ބައެއް ތަރައްގީގެ މަޝްރޫއުތައް ދުރު ރާސްތާގެ ޕްލޭންތައް ހަދައިގެން ގެންދާތީ އޮޅުވާލަން ބައެއް މީހުން މަސައްކަތް ކުރޭ. ހަމަ ހަގީގަތުގަސް ރާއްޖޭގެ ދެމެހެއްޓެނިވި ތަރައްގީގަ ކޮންމެ ގޮތެއްވިޔަސް އޮތް ހައްލަކީ ސަރަހައްދީ ތަރައްގީ. ވަކި ސެންޓަރުތަކެއް، ވަކި ސަރަހައްދުތަކެއް ތަރައްގީކޮށް، ހުރިހާ ރައްޔިތުންނަށް އެންމެ މަތީ ފެންވަރު ޚިދުމަތް ލިބޭނެ ފެންވަރަށް އެތަންތަން ތަރައްގީ ކުރެވިގެން ދިޔައިމަ، އެއީ ދެމެހެއްޓެނިވި ތަރައްގީއަކީ ހުރިހާ މާނައެއްގަސް. އެކަމު، އެކަން ކުރަމުން ދާއިރުވެސް އެންމެ ކުޑަ ރަށަށްވެސް ބޭނުންވާ ކަންކަން ކޮށްދެމުން ދާނެ. އެހެން އެއްވެސް ރައްޔިތަކު ބާކީއެއް ނުވާނެ. އެހެން އެއީ އަޅުގަނޑުމެންގެ ސިޔާސަތަކީ. އާދެ، އަޅުގަނޑުގެ ދުޢާއަކީ އަޅުގަނޑު މި ކުރާ މަސައްކަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަރަކާތް ލައްވާ، އަޅުގަނޑުމެން މި ލޮބުވެތި ޤައުމަށް އުފާ ފާގަތިކަން މިންވަރު ކުރައްވާށި. آمين. وما توفيقي إلا بالله عليه توكلت وإليه أنيب. والسلام عليكم ورحمة الله وبركاته. މަނިކުފާނު ދަނގެތީގެ ރައްޔިތުންނަށާ އަދި މިއަތޮޅުގެ ރަށްތަކުގެ ރައްޔިތުންނަށް ތިޔަ ދެއްވި އުފާވެރި މެސެޖްތައް އަޅުގަނޑުމެން އުފަލާއެކު ބަލައިގެންފިން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. މިހާރު މިވަނީ ޖަލްސާ ނިމުމަކަށް އައިސްފަ. ދެން އޮންނާނީ ގައުމީ ސަލާމް. ހުރިހާ ބޭފުޅުން ވެސް ގައުމީ ސަލާމުގައި ބައިވެރިވެދެއްވުން އެދެން. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ގިނަ ހެޔޮ ދުޢާ ކުރަމުން ކުރީމެ ސަލާމް. ޤައުމީ ނިޝާނަށް ޙުރުމަތާއެކު ސަލާމް. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ގިނަ ހެޔޮ ދުޢާ ކުރަމުން ކުރީމެ ސަލާމް. ނަޞްރާ ނަސީބާ ކާމިޔާބުގެ ރަމްޒަކަށް ހިމެނޭ. ފެއްސާރަތާއި ހުދާ އެކީ ފެނުމުން ކުރީމެ ސަލާމް. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ގިނަ ހެޔޮ ދުޢާ ކުރަމުން ކުރީމެ ސަލާމް. އާދެ، މިހާ ހިސާބުން މި ޖަލްސާ ނިމުނީ. ހުރިހާ ބޭފުޅުންނަށް ވެސް ރައްކާތެރި އަމާން ބާއްޖަވެރި ރެޔަކަށް އެދެން. ޝުކުރިއްޔާ. ވައްސަލާމް ޢަލައިކުމް. އަޅުގަނޑުމެން ދެންމެ ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދިނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު އަލިފްދާލު ދަނގެތީގެ ރައްޔިތުންނާ ބައްދަލުކުރުމަށްޓަކާ ބޭއްވި ޚާއްޞަ ރަސްމިއްޔާތު ވަގުތުން. ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ ރަށުގެ ރައްޔިތުންނާ ބައްދަލުކުރައްވާ އުފާވެރި ވާހަކަފުޅުތަކެއް ހިއްސާކުރައްވާފަ. މިގޮތުން މި ރަށުގެ ރައްޔިތުންނަށް މިވަގުތު ދިމާވެފައިވާ އެންމެ ބޮޑު ދައްޗަކީ ބަނދަރުގެ ދަތިކަންކަން ފާހަގަކުރައްވާ، ރަށްގިރުމުގެ މައްސަލަޔާ އެކު ބަނދަރު ތަރައްގީކުރުމުގެ މަސައްކަތް އަންނަ އަހަރު އަމަލީ މަސައްކަތް ފައްޓަވާނެ ކަމުގަ ވިދާޅުވި. އަދި 2026 ވަނަ އަހަރު މަޝްރޫޢު ނިމޭނެ ކަމުގަ ވެސް ފާހަގަކުރެއްވި. ރައީސް ވަނީ ރަށަށް ދިމާވެފައިވާ އެހެނިހެން މައްސަލަތަކަށް ވެސް ހައްލު ހޯއްދަވާ ދެއްވާނެ ކަމުގެ ޔަގީންކަން ދެއްވާފަ. މިއާއެކީ ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ ޑަބްލިއުޑީސީތައް ނުވަތަ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީތަކުގެ އޮތް ކަންބޮޑުވުންތަކަށް ހައްލު ގެނެސް ދެއްވާނެ ކަމުގެ ޔަގީންކަން ދެއްވާފަ. އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީތަކުގެ މެމްބަރުންނަށް މިހާރު ލިބެމުން އަންނަނީ އެލަވެންސެއް. ރައީސް ފާހަގަކުރެއްވި ގޮތުގަ ގާނޫނުގަ އޮތް ކަމެއްގެ ސަބަބުން މިވަގުތު އެ ފަރާތްތަކަށް ލިބެމުން އަންނަ އެލަވެންސް ހަމައެކަނި ލިބުނު ނަމަވެސް، ހާއްސަގޮތެއްގަ މުސާރައިގެ ގޮތުގަ މުސާރަ ނުލިބޭކަން ފާހަގަކުރެއްވުމާއެކީގަ، ގާނޫނަށް އަންނަ އަހަރުގެ ކުރީކޮޅު ގެންނަ އިސްލާހުތަކާއެކީ، އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީގެ މެމްބަރުންނަށް މުސާރަ ލިބޭނެ ގޮތަށް ގާނޫނު އިސްލާހު ކޮށްދެއްވާނެ ކަމަށް ވިދާޅުވި. ހަމަ މިއާއެކީގަ ރަމަޟާން މަހުގެ އެލަވެންސް ފަދަ އެލަވެންސްތައް ލިބޭނެ އިންތިޒާމާ އެކީގަ ލޯނު ނެގުމާ އަދި އެނޫންވެސް މުހިއްމު ސްކީމްތަކުގަ ބައިވެރިވުމުގެ ފުރުސަތު އެފަރާތްތަކަށް ދެއްވާނެ ކަމުގަ ވިދާޅުވި. ޑަބްލިއުޑީސީގެ މެމްބަރުންނަކީ ރަށުގެ ތަރައްގީގަ މުހިއްމު ބައިވެރިން ކަމުގަ ވެސް ރައީސް ވަނީ ފާހަގަކުރައްވާފަ. އަދި މިހާ ހިސާބުން ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދެމުން މިދިޔަ ލައިވް ކަވަރޭޖު ނިންމާލާފަ ވަކިވެލާނަން. ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގަ މާދަމާ ވަޑައިގަންނަވާނީ މަހިބަދޫއާ އޮމަދޫއަށް. ތިބޭފުޅުންނާ ހަމަޔަށް މި ކަވަރޭޖުގެ ތެރެއިން ރައީސްގެ މި ދަތުރުފުޅުގެ އެރަށްރަށަށް ވަޑައިގަތުން ވެސް ވަގުތުން ގެނެސްދޭނެ ވާހަކަ ދަންނަވަމުން މިހާ ހިސާބުން ކަވަރޭޖު ނިންމާލާނަން. ހުރިހާ ބޭފުޅުންނަށް ވެސް ވަރަށް ރައްކާތެރި ރެޔަކަށް އެދެން. ވައްސަލާމް ޢަލައިކުމް. ރާއްޖޭގަ އެންމެ އާއްމު ބަލިތަކަކީ ކޮބާ؟ ބަލި ޖެހިފަ ހުރިކަން ދެނެގަންނާނީ ކިހިނެއް؟